সমাজর নতুন কিতাব, আল্লামা শাহ আব্দুল হক মুহাদ্দিস দেহলভী রহমতুল্লাহ তাআলা আলাইহি, দেওবন্দ মাদ্রাসার বহুত বড় হুজুর, যিবার 958 হিজরিত জন্ম অইয়ে, 1092 হিজরিত এন্তেকাল অইয়ে, 94 বছর হায়াত অইয়ে, আল্লামা শাহ আব্দুল হক মুহাদ্দিস দেহলভী রহমতুল্লাহ। তাঁই হঅর, 94 বছর বয়সত আঁর জীবন, 94 বছর বয়সত আঁই নিজর চোগে রাইতর বেলা ঘুমন্ত অবস্থায় 70 বার ডাইরেক্ট আল্লার নবীরে স্বপ্ন দেইক্যি। সুবহানাল্লাহ। ইবার নাম কি? আল্লামা শাহ আব্দুল হক মুহাদ্দিস দেহলভী রহমতুল্লাহ তাআলা আলাইহি। আর একজনর নাম হঅন ফরের, ইবা অইলদে ইমাম আজম আবু হানিফা রহমতুল্লাহি তাআলা আলাইহি। আঁরে এক্কা চাই থাইবেন, লড়াচড়া ন গরিগুন। হতা সময় যাইবো দে বুঝন ন আইবো। এডিল্লা এক্কান মাহফিল বাইরে গইত্তে গেলে ফাঁচকান সিন দিলে এলান গরন ফরিবো, প্যান্ডেল গরন ফরিবো, স্টেজ গরন ফরিবো, হুজুর আনিবাল্লা হেলিকপ্টার ভাড়া গরন ফরিবো। অনে নয়, অতিথি দঅত দঅন ফরিবো। ইবারে আগে 40 আগে, আইবার আগে 80, আঁরা তো এডে 1 টিঁয়া রিক্সা ভাড়া দিয়ে নিয়া। তো ইন এনে কবুল অইবো দে ইয়া, আলহামদুলিল্লাহ। ইন তো কবুল অইয়ে দে মাহফিল, 1 টিক্কা ছাড়া। তই অনরারে ওই হতা হইতাম চাদ্দে, আল্লামা শাহ আব্দুল হক মুহাদ্দিস দেহলভী রহমতুল্লাহ তাআলা আলাইহি ইয়ে ভূমিকার হতা হদ্দে ইয়ে। হদ্দে তিন্নান সময়ে ইন্নালিল্লাহ ফরিবে। 1 নম্বর, ফোয়াছা হরন অইয়ে, আঁজি গিয়ই, আন্টি আঁজি গিয়ই, টিঁয়া আঁজি গিয়ই, আফসোস তো লাগিবো। আল্লাহ হদ্দে আফসোস লাগিলেও এডার লই ইবো যোগ গরো। হন্নু? ইন্নালিল্লাহ ইবা। এক। দ্বিতীয় নম্বর, বিদেশত্তুন হবর আইস্যে, অনর ফোয়া এক্সিডেন্ট অইয়ে, ঠেং ভাঁগি গিয়ই, অনে আবার হাঁদিত ফারিবেন, হাঁদনও জায়েজ আছে। আল্লাহ হদ্দে ইবো যোগ গরো। এক। 3 নম্বর, ইবা জামাল হুজুরর হতা নয়। আল্লামা শাহ আব্দুল হক মুহাদ্দিস দেহলভী রহমতুল্লাহি তাআলা আলাইহি দেওবন্দ মাদ্রাসার বউত বড় হুজুর। ইবা আঁরা অনর মানুষ নয়। আঁরা স্বপ্ন দেহি দে কক্সবাজার সমুদ্র চর, নইলে মার্কেট, নইলে হঅর বেশি দিয়েন। ইতারা দেইক্যে দে 70 বার আল্লার নবীরে। সুবহানাল্লাহ। 70 বার আল্লার নবীরে স্বপ্ন দেহন, ইবা কেন মানুষ চিন্তা গরি চঅন। তাঁই আরেক্কান হইয়ে দে, দুইয়ান এক্কান গিয়ই, তিন্নান এলাকার হনো উগ্গা মানুষ মারা গিয়ে। হদ্দে হন মারা গিয়ে দে? বিএনপির কর্মী। তো এডা হদ্দে এন ন হইয়ো। হন মারা গিয়ে দে? বাবুল সাব মারা গিয়ে। যেই দল গরিবে গরো। আল্লার নবী হদ্দে, ইবা মদদি অক, আঁই জামাল হুজুর অক, সুদি মানুষ অক, গান্ডু অক, ফাঁসি হাই মরক, গ্যাস হাই মরক, কিন্তু ইবা তো বন্দা। আল্লাহ শুরুতে কি হইয়ে? বিসমিল্লাহির রহমানির রহিম। আল্লাহ হদ্দে আঁর নাম কি? রহমানুর রহিম। ফইল্লা শব্দ কি? আল্লাহু। কোরআন শরীফত আল্লাহু শব্দ আছে দে 2698 বার। হবার হইলাম? 2698 বার আল্লাহু শব্দ কোরআন শরীফত আছে দে। রহমান শব্দ কোরআন শরীফত আছে দে, ইন আল্লাহ ইবেন। মারা গেলে আল্লার নাম, আল্লাহ হদ্দে ইবা তুঁই ইন্নালিল্লাহ ফরি ফেলো। রহমান কোরআন শরীফত আছে দে 57 বার। হবার হইলাম? বিসমিল্লাহির রহমান। হবার আছে? হ্যাঁ, 57 বার। হবার আছে হইলাম দে? 57 বার। রহিম হবার আছে দে? 114 বার। হবার আছে দে? 114 বার। ইন আঁই হদ্দে হত্তুন? তফসিরে নঈমী প্রথম খণ্ড সূরা বাকারার 162 পৃষ্ঠা, ডান সাইডে পৃষ্ঠা লেহেদ্দে। হদ্দে আল্লার নাম হত চঅ। বিসমিল্লাহির রহমানির রহিম। আরে মৌলানা মুহাদ্দিস সাহেব হুজুর আছে। হনো উগ্গা কাফেররে যদি মুসলমান বানো, লা ইলাহা ইল্লার রহমান। রহমান তো আল্লার নাম। হদ্দে কাফের ইবা মুসলমান ন অইবো। কিয়া? 99 ইন 1। আল্লার 99 নাম বেগ্গিন যোগ গরি যেতিক্কিন এডে গুণ আছে, আল্লাহ হদ্দে আঁর 99 নামত যেতিক্কিন গুণ আছে, ইন বেগ্গিন আঁই যোগ গরি আঁর আল্লাহু শব্দ ভুতর ঢুকাই ফেলাইয়ি। সুবহানাল্লাহ। তা বুঝাইছে না? অর্থাৎ লা ইলাহা ইল্লার রহমান, লা ইলাহা ইল্লার রহমান, এইল্লা জিকির আছে না? জিকির নাই। হনো কিয়ার নামে জিকির নাই পৃথিবীত। তই যে হনো দলর হোক না কেন, হয়তো হন মারা গিয়ে দে, হয়তো আওয়ামী লীগের নেতা, তো কেন ইয়ে? ফরো, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইবা আঁর হতা নয়, নাকি আল্লাহর হতা? আল্লাযীনা ইযা আসাবাতহুম মুসিবা ক্বালু ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। সুবহানাল্লাহ। মোজেজার হতা হই ইবার। 1 নম্বর, বিশ্বনবী মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মেশকাত শরীফে লেহেদ্দে মোজেজার মূল অক্কল আইন, জিম, জা। ইজিজুন। ইতারে মুনাজাত গরে, আল্লাহুম্মা ইন্নী আউযু বিকা মিনাল ইজিজি। ইজিজ মানে কি? অপারগ। আল্লাহর নবী যিন যিন ঘটনা দেহাইয়ে, ইন বাহাদুরি প্রকাশ গরিবাল্লা নয়। নবী হদ্দে আঁত্তুন 10,000 মোজেজা বারি, প্রতিটি মোজেজার বিনিময়ে আঁই টিঁয়া ন চাই, উগ্গা কাফের কলমা ফরি মুসলমান অইলে আঁই নবীর প্রমোশন আল্লাহর দরবার বাড়ি যাইবোই। সুবহানাল্লাহ। তো ইয়ান কিল্লাই হইলো, আঁই অনরারে এক্কান ঘটনা হইলে বুঝত আইবো। এক বাগানত, আঁরা বুহারি শরীফ ফরি হদ্দি, বুহারি শরীফর 7275গো হাদিস, মুসলিম শরীফর 7393 হাদিস, আবু দাউদ শরীফর 1600 হাদিস। ইন অনরা বেগ্গিন দেইক্কন না ইয়া? ইন আঁরা দেইক্কি দেরি। অনরা আঁরার হাছে বউত প্রশ্ন গরো। হদ্দে যে ফেসবুক খুলিলে আজহারি হয় এক্কান, আব্বাসি হয় এক্কান, বয়ানি হয় এক্কান, তাহেরি হয় এক্কান, আঁরা যাইয়ুম হডে, ইন হনমিক্কা যন ন ফরিবো, বেগ্গিন অদত আছে। আচ্ছা, অনরারে উগ্গা প্রশ্ন হই, তামাম পৃথিবীর বক্তা, মাইজভান্ডার, আমির ভান্ডার, এই ভান্ডার, মিশর, সৌদি আরব, বেগ্গুন বাদ দন। হনিক্কা ফরজ নামাজ সাত অক্ত হইয়ে না? অত ন হরে? ন হয়। হনিক্কা রোজা 35 হইয়ে না? ন হয়। এবার যে হনো আলেমে। আচ্ছা, হনিক্কা কোরআন শরীফ 32.5 ফারা হইয়ে না? তো বেজাল হডে? বেজাল হডে? আমিন। এই বেজাল হডে ইয়া? তুই আস্তে কো হইয়ে ওডা? তুই জোরে কো হইয়ে ওডা? ইন উগ্গা হতা না? আঁই হইদ্দে তুঁই এবার মাইক দি হঅ গই। সমস্যা নাই, বেগ্গুন উগ্গা স্পিকার লইবে, আমিন হইলে ডঁর গরি হইয়ো। হুজুর এডে ওয়ালাদ্দাল্লিন আমিন হইয়ে। আমিন ইবা চাইর মিক্কা ফোয়াইন ন ফরিবো? তো আসরত তো যদি হুজুরে কেরাত আস্তে আস্তে ফরেদ্দে, সুরা ফাতিহা হঁত্তে শেষ অইয়ে, আমিন তুঁই ন হঅ আন্দাজে গরি। হঅ যদি ইতে খেয়াল ন গরি। হ্যাঁ? হুজুরে জোহরর নমাজ ফরের, এডে সুরা ফাতিহা ন ফরে। তুঁই উগ্গা আন্দাজে গরি ওয়ালাদ্দাল্লিন আমিন ন হঅ কিয়া? হঅ দে ইয়ান তো খেয়াল ন গরি। আমিন ফরদ্দে ইয়ান আঁই অসুবিধা ন হইর। আঁই তর্কর হনো হতা ন হই, জায়েজ আছে। কিন্তু ইমাম আজম আবু হানিফা রহমতুল্লাহ তাআলা আলাই, আহসানুল ফতোয়া কিতাবর নাম, তৃতীয় খণ্ড, 62 পৃষ্ঠা, ডান সাইডর পৃষ্ঠা লেহেদ্দে, ইমাম আবু হানিফা রহমতুল্লাহ আলাই, ইমাম মালিক রহমতুল্লাহ আলাই, হদ্দে মসজিদত এক্কানা আওয়াজ হম অইবল্লা নে, তোঁয়ারা ছোড আওয়াজে আমিন হইয়ো, বড় হইলেও কবুল অইবো। সুবহানাল্লাহ। ইবা ইমাম আজম আবু হানিফা, ইবারে হদ্দে ইমাম আজম সাব ইবা কেন অইয়ে দে? ইবা তোঁয়ার নান সদর না? ইবা তোঁয়ার নান মানুষ না? ইমাম আজম আবু হানিফা রহমতুল্লাহ তাআলা আলাই 80 হিজরিত জন্ম অইয়ে, 150 হিজরিত এন্তেকাল অইয়ে, 70 বছর হায়াত অইয়ে। ইমাম আজম সাবে হদ্দে, ওয়াল্লাহিল আজিম, আল্লাহর কসম, আঁই ইমাম আজম সাবে 70 বছর বয়সত ফাঁচ অক্ত, অনে হবা দেইক্কন? আঁই ইমাম ইতে কিনি ন মানি, প্রশ্ন হরে কিছু ন গরি, যেন তারাবি নামাজ, চাইর রাকাত ফরে এডে হদুন দোয়া ন ফরে ইয়া? সুবহান জিল মুলকি, সুবহান, ফরে না? এডে হদুন ন জানা দো আছে ইয়া, বেল মারে দে। সুবহান জিল মুলকি ওয়ার রূহ। ও শেষর গো ফরে দে। আঁই দে মাঝে দে কিছু হইল না, অ 2011 না বাদে। ইন হুজুর এক্কানা ন মাতন চাই। এইল্লা বউত আছে না নাই? আছে। আর জনে হদ্দে দোয়া অন্তক নাই। আঁই হইদ্দে তো নাই। আঁই দোয়া ফইত্তাম হইদ্দে নয়। আল্লাহ হদ্দে উযকুরুল্লাহা বুকরাতাও ওয়া আসিলা। যেঁত্তে মনে হয় এঁত্তে সকাল বিকাল আল্লাহরে ইয়াদ গরো। يذكرون الله قياما وقعودا وعلى جنوبهم। আল্লাহ হদ্দে, থিয়াত বইড়াত আঁরে স্মরণ গরো। 4 রাহাত আঁরা তারাবি ফরি। ইবা আঁর বিষয়বস্তু নঅ, এনে ভূমিকাত হইদ্দে এরিয়া। 4 রাহাত তারাবি ফরি, এনে বোঝে দোয়াবে ন ফরে? হ্যাঁ, ফরে। রোকনুদ্দিন উগ্গা কিতাব আছে, বাবুস সওম, ডান সাইডে ফিষ্টা, 4 নম্বর ঠিকাত লেহেদ্দে, হদ্দে তারাবির নামাজর 4 রাহাত ফরে যে উগ্গা দোয়া আঁরার দেশত ফরে, হদ্দে ইবার বেফারে ফতোয়া চাইর ডইল্যা, হ ডইল্যা? চাইর ডইল্যা। উজর ন গরিবেন, যারা জানিবো, যারা জানিবো, তারা আস্তে আস্তে ফইল্লেও হনো সমস্যা নাই। আবার বাইধ্য নয়, ন ফরস কে তুই ওয়াবি ফানলার, এন ন হইয়ো। ইবা ন ফরে। যদি ইবা হনিকে ন জানে, কেন গরিবো? তো কি হইবো? صلى الله على محمد، صلى الله على محمد। বই কি থাকতেন? আল্লারে ডাহো না। صلى الله على محمد। এক। হুজুর, বেশি বল ফরি গিয়ে, ন ফারির। হদ্দে আরোগ্গা অবস্থা মিক্কা হঅ না। আঁদে আরোগ্গা অবস্থা মিক্কা হঅ। সুবহানাল্লাহ, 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 সুবহানাল্লাহ। হদ্দে হুজুর, বল নাই দে। তো কিতাবত লেহেদ্দে 4 নম্বর, চুপ রহো। একবারে ন মাতি তাইবে। আল্লাহ হদ্দে ন মাতি তাইলেও তোঁয়ারে আঁই জিকিরর সওয়াব দিয়ুম। সুবহানাল্লাহ। ইয়া হতা বুঝি আইস্যে না ইয়া? এডে হনো হজ্জিয়া ফাসাদর হনো হতা নাই। বাইধ্য নয়। বাইধ্য নয় যে হামাহা ফরন ফরিবো। আঁই এক্কানা জিকির গইল্যে কিছু আল্লারে ডাহিলে সমস্যা আছে না? এক। যাক, এবার আঁর হতা অইলদে কি, বিশ্বনবী মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এবার এক্কান এক্কান হতা, অনরা এই হতা মনে ন গরিবেন, আঁরা বেগ্গিন জানি। পৃথিবীর বেগ্গিন জানে যহন লা ইলাহা ইল্লাল্লাহ। হুজুর একদিন মিম্বরত বডি আছিল। এন্তেকালর 80 দিন আগে, হদিন আগে হইলাম? মোবাইল আতে দিবে হার? কেন বন্ধ গরো না ভাই? এন্তেকালর হদিন আগে? 80 দিন আগে। হুজুর এইল্যা বডি আছিলে। ইয়া হুজুরত্তুন দুর্বল অই আইস্যে শরীর। হুজুরর ডান আতত উগ্গা লাডি আছিল। ইবা মিম্বরর লাডি। আঁর নবী যিবা বাড়ি মারিবো, ইবা এনে বাড়ি নিবো নবুয়তর মাইর। সুবহানাল্লাহ। যিবা আতরে ইশারা গইল্যে চান দুই টুরা অই দে, ইবা লাডি বাড়ি মাইল্যে কেন অইবো? অয় নে নঅ? তো হুজুর এইল্যা বডি থিয়াত আছিল। মোজেজা এক্কান হইদ্দে ইয়া। থিয়াত। বেগ্গুন বডি। সাহাবায়ে কেরাম। সাহাবা হতা আছিল দে সামনে? 1,44,000 সাহাবি আছিল। সুবহানাল্লাহ। ইয়া মেঘদি হতা হইদ্দে ইয়ান ফদুয়া যার না? ফদুয়া ইত্তু 15 মাইল অইবো না? ন অইবো। মাদারিজুন নুবুওয়া কিতাবত আল্লামা শাহ আব্দুল হক মুহাদ্দিস দেহলভী রহমতুল্লাহ হুজুরর মোজেজা বয়ান গরেদ্দে। হদ্দে হুজুরে যে তারিখে হুজুর উগ্গা বক্তব্য রাহের মদিনা শরীফত, 1,44,000 সাহাবি বডি আছিল, 80 দিন আগে এন্তেকালর। হুজুরর আওয়াজ শেষ কাতার গিয়ে দে হডে? রাজঘাটার ইক্যা। আর গুনে হদ্দে হুজুর আঁরা বুইজ্জুম না। হযরত ওমরে হদ্দে, হুজুর বেগ্গুনে উনিবো না ইয়া? হুজুরে হদ্দে, ওমর, তুমি কি আমাকে তোমার মতো মনে করেছো? সুবহানাল্লাহ। তুমি কি আমাকে তোমার মতো মনে করেছো? তোঁয়াত্তুন ইচ্ছে অইলে রাজঘাটা বইয়ো গই। হদ্দে তইলে বইছি আই। ইবা এক্কানা গিয়ামিক্কা মানুষ তো। হদ্দে রাজঘাটা গিয়ই। হুজুর উগ্গা বক্তব্য রাইক্যে, বক্তব্য ফরে হইয়ুম। আবার হুজুর উমররে ডাইক্যে, ওমর, আঁই ইয়ান দি হতা হইলাম, 7 কিলোমিটার তুঁই আছিলা, মেক্সারা হতা হইলাম দে। তুঁই সইত্য গরি হঅ চাই, আঁর আওয়াজ কেন উইন্যো? হদ্দে হুজুর, অনর ডদি সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু তারা যেডইল্যা উইন্যে, আল্লার কসম, ইয়াত্তুন সুন্দর আওয়াজ আঁই উইন্যি। সুবহানাল্লাহ। کیا شان ہے خدا کی، محبوب نبی کی، کیا شان ہے خدا کی، محبوب نبی کی، جو محبوب نبی ہے، وہ محبوب خدا ہے۔ سبحان اللہ۔ خدا کی عبادت کو دکھانے کے لیے بشیر نذیر آیا، ظلمت کو ہٹانے کے لیے سراج منیر آیا۔ সুবহানাল্লাহ। তো হুজুরে এইল্যা থিয়াইয়েনে লাডি আছিল। হনিকিয়রে কিছু ন হই, ডান সাইডে উগ্গা গাছ আছিল। আঁরার দেশত লাল লাল ফাতা অয় দে উগ্গা কি মাছ না ইয়া ফাতা। হুজুরে ইন্দিত্তুন যাইয়েনে গাছর গোড়াত গিয়ে। হুজুরে তো বেহুদা হনো হাজ ন গরে। সুবহানাল্লাহ। বেহুদা হনো হাজ ন গরে। হুজুর এনগরি যঅনর উঁয়ারে উঁয়ারে লাডি আছিল। হনিকিয়রে ন ডাহে। হঠাৎ, তোঁয়ারা বইয়ো। তাফাদ্দালু, ই মানে কি তোঁয়ারা বইয়ো। আঁই এক্কানা আই। হুজুর গিয়ে। যাইয়েনে অনঅনে লাডি ইবা লই আগাইন্না চাই নয়, গাছর গোড়াইন্না চাই ঠাঁস গরি উগ্গা বাড়ি মাইরগি। বাড়ি মারনর উঁয়ারে উঁয়ারে ফাতা বেগ্গুন, আঁরা বাড়ি 30 মিললে দুগ্গা ন থাইবো নবো। ফাতা বেগ্গুন, একটা ফাতা নাই। কুটি কুটি ফাতা বেগ্গুন অরাত গরি ফরি গিয়ে। ফরনর বাদে হুজুর আবার এডে আইস্যে। এই এক নম্বর মোজেজা। হুজুর এডে আইয়েনে, হুজুর বইস্যেন। লাকাদ কানা ফি রাসূলিল্লাহি উসওয়াতুন হাসানাতুন লিমান কানা ইয়ারজু রাব্বিহি। আহা, আল্লাহ, আল্লাহ, দেইক্কন না ইয়া? এডে মোজেজা বয়ান গরেদ্দে ইয়া, এই আয়াতর গিয়াত দে। তো হুজুর ইক্কা আই বইস্যে। বাকি ওয়াজ গরের। হযরত ওমর থিয়াই গিয়ে। হদ্দে হুজুর, বাকি ওয়াজ ফরে উইন্যুম। ইয়েন এক্কেনা হঅন না। হদ্দে বা, তুঁই বেশি আগে আগে কা মাতো? হদ্দে হুজুর, নয়, অনে গিয়ন, বাড়ি উগ্গা মাইল্লেন, মনত খোঁচ খোঁচ লাগেদ্দে। হদ্দে ইয়েন ফরে হইয়ুম। হদ্দে ফরে ন, ইয়া হইলে ভালা অইবো। ই হনে হদ্দে ইয়া? আমার নবীজি, বিশ্বনবী মুহাম্মদ রাসূলুল্লাহ, সবাই বলেন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রসুল পাকে বয়ান গরের, ও ওমর, তহন বর আমার নবী চোগর ফানি ছাড়ি দিল। আমার নবী প্রতিটি মোজেজার মধ্যে উম্মতের জন্য শিক্ষা রয়েছে। সুবহানাল্লাহ। হুজুর বেহুদা ফালতু হাজ ন গরে। হুজুর, ওমর, আঁই যে বাড়ি উগ্গা মাইল্লাম, ফাতা উগ্গা আছে না? হদ্দে নাই। হুজুর, বেগ্গুন টল্লর গরি ফরি গিয়ে। হদ্দে ইয়ে মানি ন বুঝো না? আচ্ছা, অনরে এক্কান হতা হন চাই ইয়া। আঁরা নামাজর নিয়ত বাঁধিলে এনগরি আত তুলি নে? আল্লাহু আকবার। বুঝো না, আঁরা আজিও চাই, আত বাঁধি কেতে? আল্লাহু আকবার। আর কতগুনে? আল্লাহু আকবার। আহসানুল ফতোয়া কিতাবর নাম, তৃতীয় খণ্ড, 19 পৃষ্ঠা, ডান সাইডে পৃষ্ঠাত লেহেদ্দে, হদ্দে মাইয়াফোয়া মরত, যুবক ভাই, সদর ভাই, কর্মচারী ভাই, অবাজি তর্ক গইত্যেন, আত্তান কেনগরি তুলিবেন আঁরে এক্কা চন না। কিতাবর নাম আহসানুল ফতোয়া। হত খণ্ড? তৃতীয় খণ্ড। হত পৃষ্ঠা? 19 পৃষ্ঠা। এডে লেহেদ্দে, আত্তান কেনগরি তুলিবো। হদ্দে এই আত দোনান ইক্কা রাহিবো। তাল্লুয়া কাবা উজু থাইবো। দোনো ওঁলর মাথাইন্নে হানর লতির লই এনগরি। আল্লাহু, টিঁয়া হরচ অইয়ে না? টিঁয়া হরচ অইয়ে না ইয়া? আঁই যদি হতা ভুল অই, কিতাবর নাম আহসানুল ফতোয়া, এডে উডের। হত খণ্ড? তৃতীয় খণ্ড। হত পৃষ্ঠা? 19 পৃষ্ঠা। এডে লেহি দিদ্দে। হদ্দে এনগরি আত্তান তুলিবো। এনগরি আত তুলন আঁর নবীয়ে তুইল্যিল। তইলে এনগরি আত তুলন মানে এক্কান সুন্নত আদায় অইয়ে। এক্কান কি আদায় অইয়ে? এক্কান সুন্নতর দাম হদ্দুর? তামাম পৃথিবীর সম্পদ, বিল্ডিং, মার্কেট বেগ্গিন এক ফাল্লাত দিলে আমার নবীর এক্কান সুন্নত অনল্লা জন্নতর গ্যারান্টি বানাই দিবো। সুবহানাল্লাহ। এনগরি নিয়ত্তান যদি অনে বাঁধন দো, বউঅরে, ঝিয়রে, মনর আত্মীয় স্বজনরে শিখাইবেন দে, অনর দ্বারা এনগরি বানাইলে। হদ্দে লাভফান কি? সুন্নত লই যহন নামাজ আরম্ভ অই যাইবো গই, সালাম ফিরাইবার আগে রুকুত, সইদাত, আত্তাহিয়াত, দরুদ শরীফত, কেরাতত, থিয়াত, গুরা গুরা টুকটাক কিছু ভুল থাইলে নিয়ত বান্ধি ইক্কে গিয়ে গিয়ে দে উক্কে ন যাইবো কি? হদ্দে এডিল্লা কিছু টুকটাক ভুল থাইলে সুন্নত লই যহন নামাজ আরম্ভ গরি গিয়ো, সালামর আগে যিন গুরা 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 ভুল অইয়ে, আল্লার নবীয়ে হদ্দে আঁর সুন্নতর দ্বারা গুরা গুরা বেগ্গিন মাফ অই গিয়ে। সুবহানাল্লাহ। এক্কান সুন্নতর দাম হদ্দুর দেইক্কো না ইয়া? তে হুজুরে কি হইল দে, ওমর, আঁই যে গাছ চাই বাড়ি মারগিলাম, তোঁয়ারা নামাজ এইল্লা গরি ফরিতে তয়। আল্লাহু আকবার। ন অইবো? তে ন হঅরে। আল্লাহু। ন অইবো হনে হইয়ে দে? অইবো হইবেন দে। নামাজত ফরজ যিন আছে আর গিন লই নামাজ অই যাইবো। আল্লাহু আকবার। অইয়ে তো? আল্লাহু আকবার। ওয়ালাদ্দাল্লিন। ন অইবো? অইয়ে তো। আঁত্তে দে কেরাত ফরজ, ফরজ অন দে না। ইউটিউবত হইজ্জা গরে দে, শুধু ইন তিন লই। ইউটিউবত ইন লই হইজ্জা গরি না হারন। আঁরার অনেক ইসলামী আন্দোলনর ভাই অক্কলরে, যারার চেহারা দেইলে ইমান তাজা অই যাগই, এডিল্লা মাইনষরে যেভাবে হোক না কেন, ভালা মাইনষরে হারাফ বানাইয়েনে ফাঁসির মঞ্চত ফোঁছাইলেও, এই ধরনর মানুষ শাহাদত বরণ গইল্লেও, ইউটিউবত হতা ইয়ে ন আইয়ে না ওয়া, ঠিক না বেঠিক হন না ওয়া? উদু রুকু সইদা ইদে না হতা, হতা ইয়ে ন আইয়ে ইউটিউবত? হইজ্জে, নামাজর ব্যাপারে হইজ্জে, ই নয়, হাজার হাজার, আপনারা জানেন, ডাক্তার শফিক আহমদ, যিনি তাহাজ্জুদে নামাজ পড়তেন, তাকে আজকে 2 বছরের জেলখানায় বন্দী করা হয়েছে। তার ব্যাপারে কথা এটা আছে না ইউটিউবে? যাদের উপর জুলুম করা হচ্ছে, অত্যাচার করা হচ্ছে, যারা ঈদ করছে জেলখানার মধ্যে অন্যায়ভাবে, ইউটিউবের মধ্যে তাদের কথা আসে না? শুধু আমিন, রুকু, সইদা, এ নিয়ে কথা, এ নিয়ে তো আপনার জন্নত জাহান্নাম কিছুই হবে না। একটা ফজিলতের কথা। আল্লাহ আমাদেরকে সত্য কথা বুঝার তৌফিক দান করুন। আমিন। আমার নবীজি বললেন, "ওমর, আমি যে বাড়িটা মারলাম, সব ফাতা ঝরে গেল, এটা আমার মোজেজা।" কি মোজেজা? তোঁয়ারা যহন নামাজর নিয়ত বাঁধিবা, আল্লাহু, আতিয়ান তোলো দেখিলে, আতিয়ান তোলো মানে জাঙ্গারা মারন। কি মারন? আঁই যেন বাড়ি মারি ফাতা ঝরাই ফেলাই, আমার উম্মতের মহিলারা, আমার উম্মতের পুরুষেরা, আমার উম্মতের যুবক ভাইয়েরা যখন নামাজ পড়ার সময় আল্লাহু আকবার করে হাতকে এইভাবে জাঙ্কারা মারে তোলে, গাছের পাতা যেভাবে পড়ে গেল, নামাজ আরম্ভ করার পূর্বে আমার উম্মতরা যখন হাতটা উপরের দিকে জাঙ্কারা মারবে, তার নামাজের নিয়ত করার পূর্বে তার জীবনের সগীরা গুনাহ আমি আল্লাহ মাফ করে দেব। সুবহানাল্লাহ। কত সুন্দর, কত সুন্দর হতা, কত সুন্দর হতা, ইবা না? ইবা হডে গেলগই দে ইবা? কেন জিকির গরন, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর এক্কান মোজেজা হইর হুজুররে, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন 10 জন কাফের গুরুক গুরগি, হজন কাফের? 10 জন। ইতারা 10 জনে মিলি এক্কান উঁডর বাগান আছিল। কি বাগান আছিল দে? উঁডর বাগান। 1000-র মতো উঁট আছিল এডে। এত্তুন যে হনো উগ্গা উঁট ফঅল অই গিয়ে। কি গিয়ে দে? এডে যে কুঁর ফঅল অয় ন চাই না? ফঅলা কুঁররে যে হনো কিয়ে তোয়ায় মারিবেল্লাই। কিন্তু মাত্তো উঁশিয়ার। অয় না নয়? এডে উগ্গা উঁট ফঅল অই গিয়ে। ইবারে ইতারা উঁডর ইন্দি কি এক্কান বাঁধে নয়, হ্যাঁ? ইন্দি কি এক্কান বাঁধে, হ্যাঁ। ইবারে বাঁধিবেল্লাই তারা 10 জন কাফের, উঁডর মালিক, খুব চাইয়ে, ন ফারের। তারা বিবেচনা গরি, এডে বারে গেঁইট ইয়ান খুলিলে, উতি ফলাইয়া দৌর দে। হন দৌর দে দে? যেন যারা ভাতর কাতারত থিয়ে, গেঁইট খুলিলে যারা ভাত ন হায়, সিরাত নবীতে আগে দৌর দিবো। অয় না? গেঁইট খুলনর ওয়ারে ওয়ারে ও ফলাইয়া দুঁরি আইয়ের। তে ইতারা হদ্দে, হদ্দে আব্দুল্লাহর ফোয়া মুহাম্মদরে গেঁইট ইয়ান খোলাই দিয়ুম। খোলাই এনে হুজুরত্তুন বুইজতো ন। এডে ঢুকিবো, উতি ফলাইয়া আইয়েনে ঢুঁসে ঢুঁসে মারি ফেলিবো। ইতারার নিয়ত অইলদে রসুল পাকরে কেন গরি ফেলন? মারি। এই উঁট ইবা ফল অইয়ে দে এক্কান চারিমিক্কা প্রচার অইয়ে। হযরত ওমরও জাইন্নে। ইতারা 10 জন কাফের হুজুরর হাঁছে গিয়ে, "হুজুর, আঁরাত্তু উগ্গা উঁট ফল অইয়ে। অনে আবার আব্দুল্লাহর ফোয়া মুহাম্মদ, অনে আবার ভালা মানুষ। গলাত এক্কান রশি দিবেল্লাই, উঁটর গলাত এক্কানা অনরে লাগেদ্দে।" ওমর হদ্দে, "হুজুর, উন হন হইত্তারন ন নে? এহন যুদি আঁরে হন দে অয়, 10 জন হাডি ফেলাইয়ুম আঁই। কিয়া? উন ফলা উঁট দি অনরে মারি ফেলাই চাদ্দে। হনে অনরে মুহাব্বত গরেদ্দে ন।" হুজুরে হদ্দে, "ওমর, তুঁই ওবা এন কর, উঁট ইবা ফল অইয়ে বুলি ইতারার লয় ফলা গরে বুলি, আঁর লয় ফলা গরিবো না?" সুবহানাল্লাহ। ইবার লয় ফলা গরি, আঁর লয় ফলা গরিবো না? তো হুজুরে হদ্দে, আঁই যুদি উঁটর গলাত যুদি রশি ইয়ান দিত ফারি দে অয়, আঁই إن كنت فعلت كذلك, আঁই যুদি এডিল্লা গরিত ফারি দে অয়, تؤمنون, তোঁয়ারা কি ঈমান আনিবা না? হদ্দে হুজুর, 1 বছর চেষ্টা গইল্লাম, গলাত গিয়া দিত ন ফারি। 1000 উঁট বিক্রি গরিত ন ফারি, ঢুকিত ন ফারি দে। যাক, 10 জনে এক কুরা যাই বিবেচনা গরেদ্দে, হদ্দে ঈমান আইনলে আইন্না ফারি। তবে আজি মুহাম্মদ মরে নি চা। তই হুজুরে হদ্দে তইলে, হুজুর আঁরা ইমান আইন্যুম। ইতারা কাফের হজন? ইতারা কিছু কর্মী অক্কল নাই, ফিছদি আঁডে দে, উনারে ক্যাডার বাহিনী হঅ দে এরিয়ে। আঁরা এডে অইলে আছে, এরে এরে আঁডিবো, আঁরা নারায়ে তকবির হইলে, উক্কত্তু হদুন দুঁরি এনে লাঠি দি বেরগিবো। ইনে এত আছে। হুজুরে হদ্দে চলো, ওমরে হদ্দে ন চলো। হদ্দে কিয়া? হদ্দে হুজুর, 100% সইত্য হতা, উট ইবা ফঅল অইয়ে, বউত জন মানুষ মরি গিয়ে, এডে বউত উট মারি ফেলাইয়ে দে, এডে ভিতরে লাশও আছে, ঢুকি ন ফারের দে। উট ফোঁচা বাজ যার এডে। হুজুরে হদ্দে যাইতে হই যাইয়ো না। সোমবারকে দিন আছিল রজব মাসত। ইয়ে লামিয়াতুল মুআজ্জাজাতত ঘটনা ইয়েন আছে। إذ رآه الفحل خر وانتحى بين يديه سجودا وابتهل। শের লেখে দিয়া, إذ رآه الفحل خر وانتحى بين يديه سجودا وابتهل। সুবহানাল্লাহ। ফহল মানি মরদ উট। ফহল মানি কি? মরদ উট। লামিয়াতুল মুআজ্জাজাত লেখে দে। إذ رآه মানি রসুল। إذ رآه الفحل خر وانتحى بين يديه سجودا وابتهل। সুবহানাল্লাহ। আঁর নবী গেঁইডর গোড়াত গিয়ই, ইতারা বেগ্গুন আছে। ওই ক্যাডার বাহিনী অক্কল আঁসের। আব্দুল্লাহর ফোয়া মুহাম্মদ মরিগিয়ে, আব্দুল্লাহর ফোয়া মুহাম্মদ মরিগিয়ে। ওই সাহাবাগিন নানেরি। ফাঁসি চাই দিতে হবে, ফাঁসি চাই দিতে। এইল্লা এইল্লা হদুন ন আছে? ইন এত আছিল। ইন তাইবো। ফাঁসি চাই দিতে হবে। আঁরার ভাই অক্কলরে ফাঁসি দিয়ে দে। আল্লাহু আকবার। আপনারা জানেন, মরহুম শেখ মুজিবুর রহমান সাহেব, আল্লাহ জান্নাত দান করুক, আমিন হন। বেগ্গুনে দোয়া গরিবেন। জিয়াউর রহমান সাহেব গিয়ই, আল্লাহ জান্নাত দান করুক, আমিন। এরশাদ সাহেব গিয়ই, আল্লাহ জান্নাত দান করুক, আমিন। তামাম পৃথিবীর প্রেসিডেন্টের জানাজার নামাজ, আমাদের দেশে 11 জন প্রেসিডেন্ট ইন্তেকাল হয়েছেন, তাদের জানাজার নামাজ নির্দিষ্ট একটি জায়গায় হয়েছেন। বায়তুশ শরফের হুজুরের জানাজার নামাজ এক জায়গা হয়েছেন, কুতুবদিয়ার মালেক সাহেবের জানাজার নামাজ এক জায়গা হয়েছেন, বায়তুশ শরফের চুনতির চাচা হুজুরের জানাজার নামাজ এক জায়গা হয়েছিল এবং গারেঙ্গা হুজুরের জানাজার নামাজ এক জায়গা হয়েছিল। আপনারা জানেন, আমাদের ভাইদের জানাজার নামাজ শুধু বাংলার জমিনে নয়, সারা পৃথিবীতে তাদের জানাজার নামাজ হয়েছে। আপনারা তো জানাজার নামাজ দমন করতে পারবেন না। এই জানাজার নামাজ পড়তে গিয়ে একজন শহীদ হয়েছেন, ঠিক কিনা বলেন? জানাজার নামাজ পড়তে গেলে শহীদ অই ন অইবো? ইয়াত্তুন ফঅল পৃথিবীত থাহে না। আল্লাহ সত্য হতা বুঝিবার তৌফিক দান করুক। হুজুর ইয়েত গিয়ে, ইতারা আইয়েনে হদ্দে হুজুর গেঁইট আঁরা ন খুইল্লাম, ধরন চাবি লন। ধরে দাঁত দে, ও মরিবো দে ও। হযরত ওমরে হুজুরর জুব্বা ধরি এক্কে টানিয়ে। হুজুর আই যন গই যে। হুজুর আই যন গই। হুজুর এনগরি খোলনর উঁয়ারে উঁয়ারে ও ফঅলা উট যিবা নাই? ফঅলা উট। নবী অক্কলর, আঁর নবীর শরীলত এন পাওয়ার আছিল দে। নবীর শরীলর গেরান বরে হাজার হাজার উটর নাকত যাইয়েনে, ইতারা ফঅলাইয়া উটর নাকত ঢুকনর উঁয়ারে উঁয়ারে ফঅলাইয়া উট ইবা এত ভালা অই গিয়ে দে। رآه الفحل خر وانتحى بين يديه سجودا وابتهل। আমার ভাইয়েরা, শুধু ওই পাগল উট না, 10,000 উট একসাথে এসে আমার নবীজির সামনে চলে আসলো। আমার নবীজি পাগল উটকে বলল, "يا أيها الإبل, ও উট, তোমরা একটু বলো দেখি আমি কে, তোমরা একটু বলো দেখি আমি কে।" 10,000 উট একসাথে বলে দিল, "أشهد أن لا إله إلا الله محمد رسول الله।" সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। উটের এই অবস্থা দেখিয়া আমার হযরত ওমর বেহুশ অইয়া গেল। সুবহানাল্লাহ। আল্লাহ পাকের নবী হানে হানে আজান দিল, এতাল্লা হনো মানুষ বেঁচে গেলে গই, ডাক্তর তোয়ানে ফেলে হানে হানে আজান দিবান। মাদারুজুন্নুবুওয়া কিতাবত 128 পৃষ্ঠাত লেহেদ্দে, মানুষ যহন বেঁচে যাইবো গই হানে হানে আজান দিবান। টয়লেটত্তুন বাইর গিয়ে মানুষ ফল গেলে গই হানে হানে আজান দিবান। ঘরত আগুন জ্বলিলে কেয় ফানি দিবান, কেয় আল্লাহু আকবার গরি আজান দিবান। আল্লাহ, ফানি বড় নয়, তুঁই খোদা বড়। সুবহানাল্লাহ। আল্লাহু আকবার গরি যহন ডাক মারে, ইতারা ফানি দেয়াত তাইবো। আরেকজনে যদি আজান দে দে, আল্লাহ, অইনর মালিক তুঁই নয় না, অইনর পাওয়ার এক্কানা হমাই দিয়ো। সুবহানাল্লাহ। উঁটে ঠার ফেইল, কাফের উট নেয়া। আমার ভাইয়েরা, 10 জন কাফের, ইহুদি কাফের, আর 2000 ক্যাডার বাহিনী, তারা সবাই একত্রিত হইয়া গেল। আমার নবী বাহাদুরি গরন, ইয়া রাসূলুল্লাহ, অনে তো আঁর ফঅল উটরে বারা গরি দিলান। ফঅল উট ইবা রসুল পাকরে হানে হানে হতা হদ্দে, ইয়া রাসূলুল্লাহ, আঁই ফারি দে 2 মন জিনিস, আঁরে দে দে 10 মন জিনিস, এতল্লাই আঁই ফলাই গরি দি। সুবহানাল্লাহ। অনরে এক্কানা বিচার দিলাম, অনে এক্কানা বিচার গরি দঅ। আমার নবী বড় সব সময় ন্যায় বিচার গইত্তো। সুবহানাল্লাহ। ন্যায় বিচার মানি মা আমেনা রাদিয়াল্লাহু তাআলা আনহা, মা আমেনায় হদ্দে, আল্লাহু আকবর। বিবি হালিমায়ও নিজে বয়ান গরের, হদ্দে আঁই আঁর ফোয়া মুহাম্মদরে 2 বছর দুধ হাবাইলাম। হালিমা নিজে হদ্দে, আল্লাহর কসম, আব্দুল্লাহর ফোয়া মুহাম্মদ, আঁর ফোয়া মুহাম্মদ ইবা হনোদিন বাম দুধ জিন্দেগিত ন হায়, সব সময় ডান দুধ ইবা হাইয়ে। সুবহানাল্লাহ। যেহেতু আমার নবী বামপন্থী নয়, আমার পন্থী, নবী ডানপন্থী। সুবহানাল্লাহ। আমরাও ডানপন্থী হয়ে থাকতে চাই, ডানপন্থী হয়ে মরতে চাই, ডানপন্থী হয়ে কবরে যেতে চাই। সুবহানাল্লাহ। ইয়া, উটগুনে চিন্নে না? ওই 10 জন কাফের কি অবস্থা যে হইয়ে নে? তই, إذ رآه الفحل خر وانتحى, خر মানে ঝুঁকি ফরন। خر وانتحى بين يديه سجودا وابتهل. লামিয়াতুল মুজাজা 109 পৃষ্ঠা, বাম সাইডে পৃষ্ঠাত লেহেদ্দে, আল্লাহু আকবর। উইতারা 10 জন কাফের হদ্দে ওরা, আঁরা উঁড়ত্তুন হারাফ অইয়ি নে, উঁড়ত্তুন হারাফ অইয়ি নে। ইতারা 10 জন কাফের মিলি, 200 ক্যাডার বাহিনী মিলি, হুজুর, 1000 উঁড়ত্তুন অনরে 500 উট দান গইত্তাম চাইদ্দে হুজুর, অনে কেন হন? 500 উট মানি 500কান এসি সৌদি গাড়ি, এস আলম গাড়ি। এইল্লা আঁরে দিলে বিশ্বাস গরন আঁই লই যাইয়ুম। অনরা হতা হইন্নে হেরে, অবে আবেগে দেছে, অবে আঁরে কেন দেছে, আঁই গুলশানত দুইয়ান বিল্ডিং টিল্ডিং লই, তারফরে তওবা টিল্লা গরি আবার ঠিক অই যাইয়ুম। অনে ন হন, হুজুরে কি হইলো? আমার ভাইয়েরা, ওগো আরবের মানুষ, আমার নবী কাকে কাফের ডাকেন নাই। ওগো আরবের মানুষ, তোমরা জেনে রাখো, শুধু 500 উট না, 1000 উট না, আরবের সব সম্পদ যদি আমাকে এক পাল্লায় দাও, আমি এই জন্য মোজেজা পেশ করি নাই, এই জন্য উটের গলায় আমি রশি দিই নাই, দুনিয়ার আশায় উটের আশা আমি রশি দিই নাই। তোমরা আমাকে ওয়াদা করেছো উট দেওয়ার জন্য না, কলমা পড়ার জন্য। তোমরা যদি কলমা পড়ো, আমি নবী বেশি খুশি হয়ে যাইব। সুবহানাল্লাহ। ইতারা ঠার ফেইয়ে নবী তো, আল্লাহু আকবর। দুনিয়ার হনো লোভ ন গরের, দুনিয়ার লোভ ন গরের। 2000 ক্যাডার বাহিনী আর 10 জন নেতা একসাথে নবীর সাথে যোগাযোগ করে ওই গেঁড়ির দরজার মধ্যে কলমা পড়ে দিল, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এডে শিক্ষা নিয়ে কি ফা গেল ইয়া? হুজুর বাহাদুরি মোজেজা দেহাইয়ে দে টিঁয়ার লাই, দুনিয়ার লাই নাকি কলমার লাই? আঁরা অনরা যারা উলামায়ে কেরাম ওয়াজ গরিয়ুম, ফিতনাবাজি গরিবেল্লাই নয়, অমানুষরে মানুষ গরিবেল্লাই, কঠিন জিনিস সহজ গরিবেল্লাই। সুবহানাল্লাহ। হতা বুঝি আইস্যে নে? হ্যাঁ, এবার আরেক্কান আহেরি হতা হই, আর সময় হদ্দুর? না, সময় বেশিক্ষণ গইল্লে জায়েজ ন অইবো। প্রায় ব্যবসায়ী তো। আচ্ছা, আরেক্কান হতা হই। ইয়ান অইলদে এই, অনরাত্তু বুঝত আইবো। মা আমেনা রাদিয়াল্লাহু তাআলা আনহা। হুজুরর মার নাম কি? আমেনা। আমেনা হদ্দে, আঁর ফোয়া আইয়্যে ন উঁয়ারে উঁয়ারে। আচ্ছা, অনরা হন চাই, যে হনো ফোয়া আইলে উঁয়া উঁয়া গরি ন হাঁদিবো? হদ্দে আঁর ফোয়াত্তু আঁই চাইরগান জিনিস দেইক্যি। আঁর ফোয়া জমিনত আইয়্যনর উঁয়ারে উঁয়ারে আঁর ফোয়াত্তু আঁই হোয়ান জিনিস দেইলাম? চাইরগান জিনিস দেইলাম। এই মোজেজা ইয়া, এডে এক্কান শিক্ষণীয় বিষয় আছে। আমেনা নিজে বয়ান গরেদ্দে, আঁর ফোয়ারে আঁই চাইরগান জিনিস দেইলাম। আঁর ফোয়া জমিনত আইয়্যনর উঁয়ারে উঁয়ারে। নাম্বার 1, আল্লাহু আকবার, দুনিয়ার ছেলে এইভাবে আল্লাহু আকবার ঘুমাইয়া ওয়া ওয়া করে কাঁদে। আমার ছেলে ঘুমাই নাই, আঁর ছেলে এনগরি শুই ন তাহে। আঁর ফোয়া জমিনত আইয়নর উঁয়ারে উঁয়ারে ডাইরেক্ট জোয়ান ফোয়ার নান সইদাত ফরি গিয়ে গই। সুবহানাল্লাহ। হডে ফরি গিয়ে দে? সইদাত, সইদাত আরো ফরিলে। ইক্কে ন, এবার ইক্কে দে। সুবহানাল্লাহ। ইবা 1 নম্বর। 1 নম্বর তো হুজুর ইক্কে ন শুইয়েনে হডে গিয়ে দে? সইদাত। ফোয়ার হাঁদানি আর ডইল্যা ন তাইবো? ওয়া, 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 ন হাঁদে না? আঁর ফোয়ার হাঁদানি আর ডইল্যা। সুবহানাল্লাহ। আমেনাত্তুন টেনশন অই গিয়ে। সইদাত শুই ন তাই ফোয়া সইদাত ফরি গিয়ে। এক। 2 নম্বর হাঁদানি আর ডইল্যা, কেন জিনে ফাইয়্যে ফান লার। ডর ন লার না, জিনে ফাইয়্যে। এক। 3 নম্বর, আমেনা দেহেদ্দে, দুনিয়ার ফোয়া গর্ভত্তুন আইয়্যে দে উলঙ্গ। আঁই আঁর ফোয়ারে দেইলাম দে, আঁর ফোয়া গর্ভত্তুন আইয়নর উঁয়ারে উঁয়ারে নাই অইতে আঁডুর নিচে ফইয্যন্ত আঁর আল্লাহ জন্নতি হঅর ফিঁদাইয়েনে জমিনত ফোঁছাই দিয়ে। সুবহানাল্লাহ। ইবার নাম মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইন অসাধারণ মোজেজা, মানে কি? জিদ্দুল কুদরাতে বিপরীত, আকলর বিপরীত হাজ। হুজুরে নাই অইতে আঁডুর নিচে ফইয্যন্ত হঅর ফিন্দে। আঁডুর নিচে। ইয়ানত্তুন কি শিক্ষা ফাইলাম? ইয়ানত্তুন কি শিক্ষা ফাইলাম দে ইয়া? কক্সবাজার সমুদ্র যাইয়েনে অঢিলাইয়া অক্কল থ্রি কোয়ার্টার ফরদ্দে, তোর মতো আন্তর্জাতিক ঢিলা পৃথিবী আছে না? আঁর নবী আইস্যে দে আঁডুর নিচে হঅর ফিঁদি। তুই এত্তর বলদ গরি 22 বছর অইয়্যে দে থ্রি কোয়ার্টার ফরদ্দে, হারে দেহদ্দে? তুই হন হাবিলিত অইয়্যে দে? আঁর নবীত্তু তুই হাবিল অইয়্যো? এইল্যা মা বাপ সাবধান, অনর ফোয়ারে এইল্যা ছবি দেইলে, লাডি লই বের গিয়ে বেন্দা, এই ইন কি দেইলি, ইন তো আঁর নবী ফছন্দ ন গরে। এতল্লা বাড়ি বিয়াত ঢোল বগই, বেঞ্চ বগই, ডেস্ক বগই, জামালর দূরে কিছু আইয়া ন যায়। বিয়া বাড়িত এন হনো হাম ন গরিবান, যে হামর দ্বারা শতান আঁসিবো, মদিনা রসুল ফিজেরাত বই বই হাঁদিবো। এডইল্যা হনো হাম ন গরিবান। আঁর টিঁয়া দি আঁই ডেস্ক বাইয়ুম, মেম্বার চেয়ারম্যানর ঠুঁডালা ভাঙি ফেলাইয়ুম। তুঁই ঠুঁডালা কে ভাঙর না? তুঁই কে ঠুঁডালা ভাঙর? ঠুঁডালা ভাঙি, ঠুঁডালা হার বদ দিনে না? তুঁই বাজো গিয়ে না? বিয়াত এন হনো হাম ন গরিবান, শতান আঁসিবো, মদিনা রসুল কেন গরিবো? হাঁদিবো। এক। বিয়াত এন হাজ গরিবান, যে হামর দ্বারা শতান হাঁদিবো, মদিনা রসুল ফিজেরাত বই বই অনর বিয়াল্লা দোয়া গরিবো। সুবহানাল্লাহ। আঁর নবী কবরত কি ফঁচি গিয়ে নে নাকি অদত আছে? ইতারা তো ন হর। যেন আছে। এক্কান প্রমাণ কেনে? প্রমাণ দে কিয়ত্তুন না? হুজুরত্তুন ফুছা গরি চন। উগ্গুয়া সাহাবি এন্তেকাল অইয়্যে, বয়স বেশি ফাইয়্যে। ইবার নাম মুহাম্মদ ইবনে মুনকাদির। ইবার নাম কি? মুহাম্মদ ইবনে মুনকাদির। মিম, নুন, ছোড কাফ, দাল, রা, মুনকাদির। এই সাহাবি এন্তেকাল অইয়্যে। গোসল দে কফন দিয়ে দে একজন সাহাবি, যিবা মদিনা শরীফত অক্কলর শেষর হাছাহাছি মারা গেইল। হযরত জাবেরে এই সাহাবি ইবারে গোসল দিয়াইয়্যে। বেগিন গরি কফন ফরাইয়্যে। হেঁইট্টে তুলিবার আগে মাথার মাঝ বান্ন খুলি ডান সইদাত গিয়ে। দুই, হাঁদানি। তিন, 4 নম্বর কি? আঁর ফোয়া নাই অইতে আঁডুর নিচে ফইয্যন্ত কি ফরি আইস্যে? হঅর। আবার এনগরি হাত দি চার। ফোয়াগ্গুয়া অইলে মাইনষে গোসল ন দে? চাদ্দে মাথা দি top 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 ফানি ফরের। ঘরর হোনত্তুন আওয়াজ আইয়ের, আমেনা, গোসল দঅন ন ফরিবো, মক্কার ফানি দিয়েনে। আঁরে আল্লায় কুদরতি হাউজে কাউসারর ফানি দি গোসল দিয়ে জমিনত ফোঁছাই দিয়ে। সুবহানাল্লাহ। এবার উইয়ান হই, এনগরি হাঁদের। 2 ঘন্টা হাইন্দে। হ ঘন্টা? আঁর নবী সইদাত হ ঘন্টা হাইন্দে? 2 ঘন্টা। হাঁদানি কিন্তু আরো ডইল্যা। আমেনা হদ্দে, আমেনা হর, নিজে বয়ান গরের। হযরত আমেনা বললেন, আমার ভাইয়েরা, এক ফোঁটা মধু পান করেন নাই, এক ফোঁটা জমিনের পানি পান করেন নাই, এক ফোঁটা বুকের দুধ পান করেন নাই। আমার ছেলে তো এন্তেকাল হয়ে যাবে, আমার ছেলের আওয়াজ তো আর রকম হয়ে গেল। 2 ঘন্টা পর্যন্ত আমার নবী সইদার মধ্যে, ছেলে সইদার মধ্যে কাঁদতে লাগলো, এইভাবে সইদা। এটা একটা হেকমত আছে। ওবা ইনসাফ, আঁর নবী সইদাত আছিল হ ঘন্টা? 2 ঘন্টা। আমেনা হদ্দে আদজাতু হিনা। আঁই যাইয়েনে এনগরি শুই গেলাম গই। ফোয়া তার বাইস্তো ন। ইবা ধারণা দে মাইয়াফোয়া মানুষ তো, ফোয়ার বাইস্তো নয়। যেডে এক ফোঁটা মধু ন হায়, এক ফোঁটা ফানি ন হায়, এক ফোঁটা বুকুর দুধ ন হায়, ইক্কে এক্কানা শুইয়ে ন তাহে, 2 ঘন্টা সইদাত ফরি গেলাম গই। হাঁদানি আরো ডইল্যা, ইবা তো বাঁচিবারও হনো কি নাই, সম্ভাবনা নাই। মা আমেনা বললেন, আদজাতু হিনা, ও পৃথিবীর আরবের মহিলারা, আমি মা হিসাবে, আল্লাহু আকবার, আঁই যহন শুই গেলাম গই, নিজর হান্নান আঁর ফোয়ার উঁডর লয় লাগাই দিলাম, লাগাই দনর ওয়ারে ওয়ারে আমেনা নিজে মনে মনে চিন্তা গরেদ্দে, আগে শুইবার আগে চিন্তা গরে, তিন্নান চিন্তা গইল্লো। আঁর ফোয়া নাকি আব্বু আব্বু গরি হাঁদের ফান ফান লাগের, যেহেতু বাফরে ন দে, নাকি আম্মু আম্মু গরি হাঁদের ফান ফান লাগের, যেহেতু মারে তো বাফ আগে মরি গিয়ে, মা বড় হষ্ট ফেইলো, আম্মু আম্মু গরি বরি হাঁদের ফান ফান লাগের। 3 নম্বর চিন্তা গইল্লো, নাকি আল্লাহু আল্লাহু জিকির গরের ফান ফান লাগের। এন তিন্নান চিন্তা গরনর ওয়ারে ওয়ারে আমেনা হদ্দে আঁই শুই গেলাম গই, নিজর হান্নান আঁর ফোয়ার উঁডর লয় লাগাই দিলাম। আমেনা হদ্দে সামিতু উজুনাইয়া ওয়া ওয়াআতু কলবি, নিজর হানে উনিলাম, অন্তরে ইয়াদ গরি লাইলাম। আঁই আমেনা নিজর হানে উনিলাম, অন্তরে ইয়াদ গরি লাইলাম। আমেনা বড় বড় মানুষ, মাইয়াফোয়া অক্কল এক্কানা আইয়ো না। আর آمد سے عالم نور ایماں سے منور ہے، بہار بے خزاں تم ہو، خدا کی راجداں تم ہو۔ সুবহানাল্লাহ। سراپا نور حق ہو، رحمت کون مکاں تم ہو، شفیع المذنبین تم ہو، مکین لامکاں تم ہو۔ ادب سے کھڑے ہو کر دستہ بستہ پڑھو سلام ان پر۔ ارے خالق تیرے آقا، ارے خالق تیرے آقا، تیرے سرکار آتے ہیں۔ সুবহানাল্লাহ। ইন অইলদে বিশ্বনবী মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই মজেজা কিল্লাই ওয়া বাহাদুরি প্রকাশ গরি ফেললে নে? এসে এবার শিক্ষা নিয়ে কি? আঁর নবী আইয়েনে সইদাত ফরি গিয়ে, সইদাত ফরি গিয়ে, সমস্ত উম্মতরে নামাজর শিক্ষা দিয়ে দে। সুবহানাল্লাহ। শিক্ষা কি ইয়া? আইয়েনে সইদাত ফরন মানি সমস্ত উম্মতরে কি শিক্ষা দিয়ে দে ইয়া? এবার আহেরি মজেজা হই, অনরার হাছে আঁই শেষ গরি দিয়ুম। ইয়ান আঁর শেষ হতা। কিয়া? বাজি ইন আঁরার ইসলামর ইয়ান মজেজা ইয়া। হুজুরে এদ্দিন মগরিবর নমাজ ফরে, কি নমাজ? মজেজা আরেক্কান হইয়ুম, ইয়ান এক্কান হই দের ইয়ে। মাঝখানে গরি। মগরিবর নমাজ ফরে ইয়ে। মগরিবর নমাজ ফরে তো মগরিবর নমাজ কেরাত আস্তে ফরে না জোরে ফরে? অনেকখান ডঁর গরি হইয়ুম না বা। জোরে ন ফরে না ইমাম সাহেবে? হুজুরে মগরিবর নমাজ ফরে ইয়ে। আল্লাহু আকবার, ওয়ালাদ্দাল্লিন, আমিন। ফইলা রাহাতত যদি আলম তারা ফরগি। ফইলা রাহাতত কি ফরগি দে? দ্বিতীয় রাহাতত ওয়ালাদ্দাল্লিন, আমিন, আলাম তারা কাইফা ফাআলা, আবার আলম তারা। ইয়া দোনো রাহাতত কি দে? কি নামাজ? ফরজ না ওয়াজিব? ইন জোয়াব দন ফরিবো, ইন ফরজর হতা হইদ্দে। ফইলা রাহাতত আলম তারা। দ্বিতীয় রাহাতত কি? ভুল ন অয়? ভুল অইয়ে দে না ভুল গরাইয়ে দে? ভুল গরাইয়ে দে, কিল্লাই গরাইয়ে দে, উম্মতরে শিক্ষার লাই। সুবহানাল্লাহ। আবার চাইয়ো, নবীয়েও ভুল গরে, আমার হুজুর কাফের গিয়ে, এইল্লা হইয়ে দে নিয়া, ন বুঝর দে ইয়া। শুন, শুন, অননে আতাইল্লা বাতাইল্লা হয়। একজনে মসজিদত ঢুইক্কে, ঘরত্তুন নিইল্লি, কামাল হুজুর আছে যাইয়া, এনে শ্রদ্ধা গরি, মুহাদ্দিস দে। আইস্যে একজনে, ঘরত্তুন উজু বানাই বাইর, ঘরত্তুন উজু বানাই বাইর, যারাত্তুন উজুর ব্যবস্থা আছে, ঘরত্তুন উজু বানাই বাইরিবেন। হাদিস শরীফত আছে, "من خرج إلى صلاة مكتوبة متطهرا"। ও যারাত্তুন বাসা বাড়ি উজুর ব্যবস্থা আছে, ঘরত্তুন যদি উজু বানাই মসজিদত নামাজ ফইত্তো আইয়ন দে, উজু বানানোর দ্বারাই মসজিদত ঢুকিলে, এক্কি উজু মসজিদত ঢুকিলে আল্লাহ দুইয়ান ফুরস্কার দিবো। এক্কান কবুল অইয়ে দে হজর সওয়াব দিবো, এক্কান কবুল অইয়ে দে উমরার সওয়াব দিবো। সুবহানাল্লাহ। শুধু উজু বানান ফরত দে ইয়া। আঁরার হায়াত কম দে, নবীয়ে হদ্দে সওয়াবর বাজেট বাড়া। সুবহানাল্লাহ। আঁরা চাইয়ন না ইয়া। এছানে কামাল সাব, মগরিব অক্তত কেরাত ডঁর গরি ন ফরে? ফইল্লা রাহাতত তব্বত ইয়াদা, এশার অক্তত তব্বত ইয়াদা, ফজর অক্তত তব্বত ইয়াদা। এইল্লা এক সাপ্তা তব্বত ইয়াদা ফরাত থাইলে, আরে বেগ্গুনে কি হইবো? মোটরসাইকেলে যারগই, হয় তব্বত ইয়াদা তো যারগই। ন হইবো? আবার হদুন আইয়ের। আঁই মরিবেলা হইদ্দে ন। মৌলানা কামালউদ্দিন সাহেব বা জামালউদ্দিন সাহেব, অমুক সাহেব, ফকাহ তব্বত ইয়াদা হুজুর এন্তেকাল ফরমাই আছে। তো মানুষ জানাজা যাইবো, আঁর ন আইবো। কিল্লাই উগ্গা সুরা বারবার ফইল্লে, ইবা তো আবার গম ন লাগে, অনে ন। কেন লারি সারি ফরন ফরবো, মুসল্লিয়ে হইবো। কিন্তু ফত্যি রাহাতত সুরা ফাতিহা ফরদ্দে। হনিক্কা সুরা ফাতিহা মলে হইয়ে না? ন, ন, ন কা হর? আঁরার হায়াত কম। সিকন্দর বাদশা 1600 বছর হায়াত ফাইয়ে। নূহ আলাইহিস সালাম 1475 বছর হায়াত ফাইয়ে। আঁরার বাপ আদম 1000 বছর হায়াত ফাইয়ে। আঁরার মা হাওয়া 999 বছর হায়াত ফাইয়ে। ইব্রাহিম পয়গাম্বর 256 বছর হায়াত ফাইয়ে। ইদ্রিস আলাইহিস সালাম 400 বছর হায়াত ফাইয়ে। হযরত হূদ আলাইহিস সালাম 466 বছর হায়াত ফাইয়ে। মুসা আলাইহিস সালাম 150 বছর হায়াত ফাইয়ে। আঁরা 60 ফারিলে ডায়াবেটিস। ডায়াবেটিস মানে কি? রাতি আধনা আধনা রুটি হওয়া গই। এত্তে গরিব মাইনষে রুটি হাইলে, গরিব মাইনষে তো মাইনষে বউ ন আইনতো। হদে বউ ঠিক অইয়ে না? হদে ঠিক অইয়ে, হত্তুন? হলাজনত্তুন। আর জনে হদে ইবা ন আনিস, কিয়া? হদে ইবা রুটি হাইয়ে মাইয়াফোয়া। এক সময় অভাব আছিল দে, মাইনষে রাতিয়ে কি হাইয়ে? এই রুটি হাইয়ে মাইয়াফোয়া ন মারে দে, গরিব দেই। এই গরিব দেই। ইয়া কোটিপতি, এমপি, মন্ত্রী, DC, SP, IG, president, প্রধানমন্ত্রী, বেগ্গুন চেক গরি চেক গরি চাদ্দে, অনত্তুন ডায়াবেটিস ধরা হাইয়ে। ও মা, তো স্যার কেন গইত্তাম? হদ্দে তুঁই রাতিয়ে রুটি হাইবা দে দেড়গান। ইয়া আল্লাহ, ইতারে রুটি হাইয়েরে, ইতারে রুটি হাইয়ে বানাই দিয়ে। মানে ন, হদ্দে উতি রুটি হাইয়ে দে 10, তুই হাইবি দে দেড়গান। মানে ন, আর এত্তে গরিব ইতে ঠেলা গাড়ি টানিয়েনে রাতিয়েও আজ্জে, দিনে তো আজ্জে বেড়া ভাত খা। উতি মন্ত্রীরে হাবার দিয়ে দে কি? রুটি আধদান। তই আঁর হতা গম গরি খেয়াল গরিবেন, অনত্তু বুঝত আইবো। হুজুরে দোনো রাহাতত ফইরগে দে কি? আলাম তারা। দোনো হাত কি ফইরগে দে? এইল্লা আঁর হুজুরে ফইল্লে। এডে হুজুরর বিরুদ্ধে হদুন মানুষ নাই। এনে হইদ্দে না, অনর বিরুদ্ধে নাই। এনে হইদ্দে। তারপরে হদ্দে ফইল্লা রাহাতত, দ্বিতীয় রাহাতত আলাম তারা, আজিয়ে ফাইয়ি। সো, সভাপতি নম্বর দে। লইয়ে। সভাপতি সাব, কি ইমাম রাইক্কো? দোনো রাহাতত আলাম। হাতত ফইল্লেও কি? কোরআন শরীফ। ভুলে ফরি, সূরা ফাতিহার ফরে যিবা মনে হয় ইবা একবার ফরিবেন দে, আল্লাহ নামাজ কবুল গরিবো। সুবহানাল্লাহ হন না ভাইয়া। তইলে ইবা অনত্তু মসলা বুঝিত আইস্যে না ইয়া? অনত্তু ইবা হতা বুঝিত আগিয়ে নে? আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরুক। আমিন হন। তো ইয়ান আহেরি মোজেজা হন্নান হইতাম ইয়ানে। ইয়েমেন দেশত্তুন, হন দেশত্তুন? ইয়েমেন দেশত্তুন। ইয়ান খুব মুনাজাত গরি দিয়ুম। অনত্তুন বেজার লাগেদ্দে হদ্দি। ইয়েমেন দেশত্তুন উগ্গুয়া ব্যবসায়ী আইস্যে। ইবার নাম বশির ইবনে ইবরিক। এই নাম ইয়াত মোজেজা দিয়ে। ইবার নাম বশির ইবনে ইবরিক। ব্যবসা গইত্তে আইস্যে। বেশি টিঁয়ার ব্যবসা। বেইচ্যে। আরবর হাত্তু বেইচ্যে দে? আবু জেহেলত্তুন বেইচ্যে। বেশি টিঁয়ার পইণ্য, 5000 টিঁয়া ধরন না। তো হদুন ক্ষমতার দাপট নাই, চার দ তো চার হাই বিল ন দে, হদ্দে আঁই আইর। I am leader of Amirabad. আমিরাবাদর লিডার। হন লিডার? হদ্দে ওই দলর নাম হই ন ফারিম। সাবধান। এইল্লা এন যেত্তে হইয়্যে, সাদে টিঁয়া ন দের। ইতি 5-6 দিন ঘুরে ফিরে গরি গিয়ে। বড় বড় নেতা অক্কলর হাঁছে গিয়ে। আবু জেহেলর হাঁছে হনিক্যা হদে ভাই, আঁরা আবার 10-20 জনে মিলি হদে ইতারে এক জাগাত ফাটাইয়্যুম, ফাটাইয়েনে বাজাইয়্যুম। অরে আব্দুল্লাহর ফোয়া মুহাম্মদর এডে, সুবহানাল্লাহ। হদে কি আইয়্যো, আঁরা ফাইত্তাম ন, ইবা বড় নেতা মানুষ, এডে আঁরার দ্বারা সম্ভব নয়। ওই মানুষ উগ্গা দেইক্কো না, দরজাত বই দেইক্কো দে, এই মক্কা শরীফর ঘটনা ইয়া। ওই ইবা, এডে যও। ইবারে হইলে, ইবা লদিত ফারিবো। আচ্ছা, তারা এত্তর বলদ গরু লদিত ন ফারে। হুজুরত্তু মা নাই, বাপ নাই, ভাই নাই, বইন নাই, ইবার হাঁছে ফোঁছাইয়্যে দে না। ইবার হাঁছে কিল্লাই ফোঁছাইয়্যে দে না? আঁর নবী তো রহমতুল্লিল আলামিন। সুবহানাল্লাহ। নবী কি? রহমতুল্লিল আলামিন। হদে যাইলে হয়তো আইত ফারে। এডে গিয়ে, ইতারা বেগ্গুন নমাজি থাইক্কে। বেগ্গুন নমাজি থাইক্কে। আবু জেহেল দরজাত বইড়াত। হুজুরও দরজাত বইড়াত। হাঁছা আইস্যে, বেশি দূর ন। অবা তুঁই হত্তু আইস্যো? মিন আইনা জিতা, মিন আইনা আকবালতা, হত্তু আইস্যো? হদে হুজুর, আঁই এমরত আইস্যি দে। তোঁয়ার নাম কি? হদে বশির ইবনে ইবরিক। তো কেন আইয়্যো দে? হদে হুজুর, আঁই এগ্গুয়া বিদেশি মানুষ, গরিব মানুষ, অল্প ফইন্য আইন্যি, বেইচ্যি। অনরার বারো ইবা, অনরার বারো ফারিলে চাচা লাগে। আঁর টিঁয়া ন দে আজি 3 দিন, আঁই কিছু হাইতো ন ফারি। অনে এক্কানা টিঁয়া লদিত ফারিবেন না? হদে ইতারা কি হইয়্যে? হদে ইতারা ন ফারিবো, অনর হাঁছে আইস্তো হইয়্যে দে। অনর হাঁছে আইস্তো হইয়্যে দে ন, বাজাইতে যাদ্দে। হদে ইনশাআল্লাহ ফারিগিম। সুবহানাল্লাহ। ইতারা আবু জেহেল হদে, আবু জেহেল ইতারা শিখাই দিয়ে, হদে ফাটা। ইতারা গদ্দইন্না ধরিগিম দে। আঁই দি ন দি, তারে কি ফাইয়্যে? এইল্লা হদুন নাই? ইতারা যাইয়েনে বেগ্গুন থিয়াই থাইক্কে। হুজুর আস্তে আস্তে আইয়্যের, ইতেও আছে আঁরে। হুজুর, অনর হনো অসুবিধা? হুজুর রহমতুল্লিল আলামিন, দয়ার সাগর। আঁর নবীর চেহারা দেইলে অমানুষ মানুষ অই যাগই। সুবহানাল্লাহ। আঁর নবীর চেহারা দেইলে মাইনষর ফেডত ভুক থাইলে ভুক মরি যাগই। সুবহানাল্লাহ। আঁরাত্তু মেম্বার চেয়ারম্যান দেইলে ভুক বাড়ি যাগই। এক্কা চলে কাঁড্ড। অয় না? তই উবা আইয়্যের। আইয়েনে উঁয়ারে অরে, হুজুর ইদে উঁয়ারে আছিল। হুজুর আবু জেহেলর সামনে গিয়ে। যাইয়েনে হদ্দে, ভদ্র ভাষায়, আঁর নবী অভদ্র নয়, সুবহানাল্লাহ। আশরাফুন নাস, আহসানুন নাস, আজওয়াদুন নাস, আশজাউন নাস। হুজুর অইলদে এতিক্কিন গুণর অধিকারী, সুবহানাল্লাহ। হুজুর আইস্যে, অ চাচা, ইবা অনত্তু টিঁয়া ফার না? হদে ফইল্যা না হইতে চাইয়্যিল। হদে ফার, ফার। ফইল্যা সাথে হদে কি? ফার। উতারা তো হাঁছা ন যায়, আছে বেগ্গুন। হদে ফার। দিবা না ন দিবা হতে ন হতে, ন দিবা হতে ন হতে, অদৃশ্যভাবে আঁর নবী, বাইনান নবিয়্যি ওয়া বাইনা আবি জাহলিন লাহইয়াতুন কাবীরাতুন। অর্থাৎ হুজুরর মাঝখানে, আবু জেহেলর মাঝখানে উগ্গা বিষাক্ত সাপ আইয়েনে থিয়াই গিয়্যই। উবা যারে যিনে ফায়, তে এনে যিনরে দেহে, আর জনে দেহে না? তে আইয়েনে আফিবা এনগরি থিয়াই দেইক্যে। আফিবা হদ্দে, যদি না বলো, তুইও শেষ, তোর ফিছনে কেডার আছে দে এইউনও শেষ। আঁর ফেট হত্তর দেইক্যস না? সুবহানাল্লাহ। এই হনে হদ্দে? আফে হদ্দে। আঁর নবীরে আফেও চিনে অবা, সুবহানাল্লাহ। ফইল্যা উঁড়েও চিন্যে। সুবহানাল্লাহ হইবা না বাবা? আমার নবীজি বললেন, ওগো আমার চাচা, ভদ্র ভাষায় বলতে লাগলাম, তার পাওনা দিয়ে দাও, তার পাওনা দিয়ে দাও। আল্লাহু আকবার। যাত্তুন গজর অইয়্যে, 104 ডিগ্রি গজর অইয়্যে, ইতাত্তুন আলুর চাটনি তিতা লাইবো, ঠিক না বেঠিক হন ভাইয়া? আর গুনে হদ্দে আলুর চাটনি মজা অইয়্যে, আর জনে হদ্দে আঁত্তুন আলুর চাটনি তিতা লাগের। ও মিয়া, আলুর চাটনি তিতা নয়, তোর গালর টেক্সচার হারাপ অই গিয়্যই। ইয়ো আঁরার দেশত বউত জনে সায়েদী সাব তারারে, নিজামী সাব তারারে হারাপ মনে গরে, হারাপ মনে গরদ্দে নয়, তোঁয়াত্তুন 104 ডিগ্রি গজর অইয়্যে। সুবহানাল্লাহ। তোঁয়ার গালর ট্যাক্স হারাফ অই গিয়ই, ব্রেইনর ট্যাক্স হারাফ অই গিয়ই, উন বেগ্গুন আল্লাহর অলি নয় না? সুবহানাল্লাহ। বিশ্বনবী মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এন হঅনর ওয়ারে ওয়ারে আবু জেহেল না শব্দ উচ্চারণ ন গরে, এক নইদ্দে মনে হয়, ও বেফুত, এক্কানা গরি থিয়াও না, আঁই এক্কানা ভিতরে যাই। ভিতরে যঅনর ওয়ারে ওয়ারে শুধু 5000 টিঁয়া নয়, 10,000 টিঁয়া আনিয়েনে ওই ইয়ামনর ব্যবসায়ী মাইনষরে দান গরি ফেলিল। হুজুর, আঁই ইবার টিঁয়া দি ফেলিলাম। ইবা বড় খুশিয়ে বউত দূরে যাই থিয়াইল। আমার নবী এইভাবে দাঁড়াই আছিল, লামিয়াতুল মুজাজাত 252 পৃষ্ঠাত বয়ান গরের দে ইয়া। ওই কাফের অক্কলে বড় হদ্দে, আঁরা এন গরি হইলাম দে, আঁরা বড় বড় নেতা হইলাম দে, হতা ন মানো, আঁরারে তুঁই এক্কান সম্মান ন দঅ, যাত্তুন বাফও নাই, মাও নাই, ভাইও নাই, বইনও নাই, ইবারে কে তুঁই এন গরি সম্মান দিলা, এনে তো এব্বারে বড় গাল্লুয়াই গর। ইবারে হঅনর ওয়ারে ওয়ারে তুঁই কে হদ্দে, অ ভাই, টিঁয়া দিয়ে দে নয়, আঁরে আঁই বাঁচাইলাম দে, তোরারেও বাঁচাইলাম। আঁই যহন না হইবাল্লাই চেষ্টা গইল্লাম, মাথা আকাশর এডে দেহা যার, সুবহানাল্লাহ। আফিবা হদ্দে শুধু ন দিবি দে নয়, না শব্দ হইলে তোর অবস্থা হারাফ অইবো। মিশকাত শরীফ খুলি ফরি চঅন না, لو دنا, যদি ইতে সামনে মিক্কা আইস্তো দে অয়, لاختطفته عضوا عضوا, আফিবা বড় তারে টুরা টুরা গরি ফেলিতো। সুবহানাল্লাহ। এন হঅনর ওয়ারে ওয়ারে ইবা যহন 5000 টিঁয়ার জাগাত 10,000 টিঁয়া দিল, ক্যাডার অক্কলে হদ্দে, স্যার, অনে টিঁয়া কে দিলান? হদ্দে, অ ভাই, ন হইস, ফরে ঘটনা হইয়ুম। ঘটনা যহন বয়ান গইল্লো, আঁই উগ্গুয়া সাপ দেইলাম, নিজরে বাঁচাইবাল্লাই টিঁয়া ইন দেইলাম। ইয়ান আঁর রসুলর মোজেজা নয় না, আর কি আছে? قهر خدا ترسد بس، بی‌گمان ترسند از او هر کسی. هر که را ترسد نباشد از خدا، حق بترسد نظر هر چیز ورا. যারা আল্লারে ডরায়, দুনিয়ার পশু পাখিয়ে তারে সম্মান গরে। সুবহানাল্লাহ। এন হঅনর ওয়ারে ওয়ারে আর দেরি ন গরে, যহন আঁর নবী এক্কা গেল গই, কাফের ইবা হদ্দে, হুজুর, অনরে 5000 টিঁয়া বকশিস গরি না। হদ্দে, অবা, তুঁই এমন দেশত আইস্যো দে, তুঁই তো কলমা ন ফরো। আঁত্তুন 5000 টিঁয়া ন লর, তুঁই কলমা ফরো না। ইয়া রাসূলুল্লাহ, এক্কানা অপেক্ষা গরন না, আঁই ঘরত যাই। ঘরত যাইয়েনে বড় প্রায় 200 পরিবারর মানুষ বেগ্গুন আইয়েনে কলমা ফরি দিল, لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. তো অনরার মুরব্বি অক্কল, আঁর নবী টিঁয়া তোয়াইয়ে নে কলমা তোয়াইয়ে দে? আচ্ছা, আবু জেহেলে এতিক্কিন দেহনর বাদও তকদিরত ইমান আইন্যে না? এইল্লা আঁরার দেশত বউত মানুষ নাই? হদ্দে আঁই মইল্লে কবর ন, সে ইনরে ভাগ গরিবি। চাইরগান নৌকা লবি। নৌকা লইয়েনে চাইরগান সাগরত ভাঁই দিবি। ফোয়া অক্কলে হদ্দে, অবা, ইন কিল্লাই? অ ফুত, 12 বছর বয়স অইতে মওত ফইয্যন্ত 84 বছর হায়াত ফাইয়্যি। গোপনে ফকাইশ্যে যেতিন যারগই গরগি আঁই। আল্লায় আঁরে ধরিত ফাইল্লে আট্টা বোঁ দিবো। এতল্লাই আঁরে কবরত গুঁডা ন ফউক, চাইয়্যিন ছিঁড়ি দিয়ে। ইন বুখারী শরীফর ঘটনা ইয়ান আছে ইয়া। আঁরে ছাই বানাই ফেলিবি। তো বাফে এক্কান ওসিয়ত গরগি, ওসিয়ত ইয়ান মানন ফরের, ওসিয়ত ইয়ান মাইন্যে। ইতারা এক করনিয়েনে, ইবা আঁর নবীর জমানাত, ইবা ফুরি ফেলাইয়্যে। ছাই ইন চারগো গিয়ার লইয়্যে। إن الله على كل شيء قدير. আল্লাহ বেগ্গিন ফারে। সুবহানাল্লাহ। অনে নয়, إن رفع السماء بغير عمد. টুনি ছাড়া আল্লাহ উঅর মিক্কা রাইক্যে দে। এডে টুনি দিলে উগ্গুয়া থাইবো না? চাইলে বৈজ্ঞানিক টুনি বানাইতে হঅ চাই। ফইল্যার আসমান লোয়ার তৈরি। ইন কি কেঁচা আর এমনে অইবো? লোয়া ইন। তারফরে এন গত্তে গত্তে ফুরি ফেলাইয়্যে ইতারে। চাইরগান গিয়াত জাফাই দিল। জাফাই দঅনর উঁয়ারে উঁয়ারে ফেলি দিল। রাতিয়া একজনে হোয়াবত দেহে, বুজুর্গ মানুষ উগ্গুয়ায়। কি দেহেদ্দে? হোয়াবত দেহেদ্দে। হদ্দে, ما فعل ربك بك. হদে উডা আল্লাহ তোরে কেন গরিল? এইল্লা মাইনষে স্বপ্ন ন দেহে না, বাঘে হাইলেও যে হাইবো, স্বপ্ন তো দেহের। হদে অ ভাই, সাগরত্তুন চাই বেগগিন আনি আঁরে আবার বানাই ফেলাইয়ে। আঁরে আবার কেন গরি ফেলাইয়ে? আঁরে মানুষ বানাই ফেলাইয়ে। তোরে কেন গরিগি? আল্লাহ হদ্দে, অ বন্দা, তোরে তুই ফুরি ফেলতি কে হইলি? অ খোদা, আঁরে এক্কান হইতে দঅ না। হদে কি? হদে আঁই দে এতিক্কেন দোষ গরিগি, গোফনে গোফনে গোফনে, ইন মাইনষে জাইনলে আঁরে ঝাঁডা ঝোঁটা মাইত্তো। আঁই যেতিক্কেন অফরাধ গইল্লাম, আঁরে অনে ফাইলে কেন গইত্তাম বুলি আঁই হইত ন ফারি। এতল্লাই অনে ন ফাইবাল্লাই, অনর ডরে আঁই আঁরে ফুরি ফেলতে হইলাম দে। আমার আল্লাহ বলেন, ولمن خاف مقام ربه جنتان. কিয়ামত المتقون ولو كان نصبه أبعد من نصبي. সুবহানাল্লাহ। নবী এর শেষ কথা অইলদে কি? নবী এন্তেকালর সত হদ্দে কি? কিয়ামতর দিন আঁর বন্ধু চৌধুরী, শিকদার, doctor, engineer, MP, মন্ত্রী, জামাল হুজুর, সাদি সাব হুজুর আঁর বন্ধু ন অইবো। কিয়ামতর দিন আমার বন্ধু হবে إن أوليائي, কিয়ামতর দিন আমার বন্ধু হবে ওই ব্যক্তি, হন হন أولياء يوم القيامة المتقون, যারা গোপনে প্রকাশ্যে হতাবার্তায় ব্যবসা বাণিজ্যে হারে ডরায়? আল্লাহরে ডরায়, হনিক্কা ডর ন গরের। ইতারার বংশ, তাঁতি বংশ হোক, রিক্সাওয়ালা হোক, একবারে নিচে বংশ হোক, ইতেই আঁর জন্নতর মেহমান। সুবহানাল্লাহ। আঁই কামাল হুজুরত্তু ফুছা গরি চন চাই। হুজুরে এন্তেকালর সত সাহাবা অক্কলে হদ্দে, ওবা আঁই তো এন্তেকাল অই যাইয়ুম গই, সোমবারে কে কে লাগে রে? হদ্দে তোঁয়ারা বেগ্গুনে এক্কান হতা হইদ্দে, তোঁয়ারা আঁত্তু কিছু চাই থাইলে, চাইবার থাইলে চাই ফেলো। এইল্লা আঁরা চাইতে হইলে, হুজুর, ধরন, আঁই অনরে 1 কেজি মেডি দিলাম, একটু ফুঁ দঅ, স্বর্ণ বানাই দঅ। স্বর্ণ ন অইবো? ইন আঁই চাইয়্যি, মনর হতা হই ন ফারি। হুজুর, অনে যিয়ান চাইবেন ইয়ান দিবা হইলাম, হুজুর এইল্লা হঅর। তোঁয়ারা 1,44,000 সাহাবি, আঁই এন্তেকাল অইয়ুম, তোঁয়ারাত্তুন হনে কিছু চাইবার থাইলে আঁত্তুন চাই ফেলো। এন যেত্তে হইয়্যে, বেগ্গুনে ফুড়াফুড়ি ন গরের? বেগ্গুনে ফুড়াফুড়ি গইল্লে আঁই ন গইত্তাম। আঁই এল্লাই মেডি আনি, হুজুর এডে এগ্গুয়া ফুঁ দঅ, হদে কিল্লাই, হদে স্বর্ণ অইবাল্লাই। আঁই এক্কান ডাহা দিয়াম বেল্লিন লগি। আর গুন যেডে মরিবো মরক গই। আঁর নবী ফুঁ দিলে স্বর্ণ অইবো না ন অইবো, হন অইবো? ইবা নবীর ফুঁ ন নে? আর হুজুর তারাত্তু ফুছা গরি চঅ, উগ্গুয়া মানুষ, উগ্গুয়া ফোয়া যদি ঘুমত ডরায়, ঘুমত ডরায় দে ফোয়া নাই? ফালাই দে আছে না? আর হদ্দুন ঘুমত হাঁদে দে নাই? ডাক্তারর হাঁছে উগ্গুয়া নিয়্যে, ডাক্তার ইকবাল সাবর হাঁছে উগ্গুয়া ফোয়া উগ্গুয়া। হদে কিল্লাই এন্নে দে, হদে আঁর ফোয়া ঘুমত এন এন গরে দে। হদে আঁই ডাক্তরি ওষুধ বেগ্গিন ফাইয়্যি, ইয়ে ন ফাই। কিয়া তোর উগ্গুয়া যেন ডরার, আঁর উগ্গুয়া ডরার, হমাই ন ফারেদ্দে। এইল্লা, মানে নয়। হাঁদানিও হমাই ন ফারে। এইল্লা রসুল পাকর দরবারত এক দুয়া ফোয়া নিয়্যে, মাইয়্যা ফোয়ায়। হদে তুই কিল্লাই এন্নে দে? হদে আঁর ফোয়া ঘুমত ডরার দে। হদে ইবা কিল্লাই এন্নে দে? হদে আঁর ফোয়া এক হাঁদের দে আজি দিন তিন বোয়ান। হুজুরে দুনুয়া হোলত লইয়্যে। রহমতুল্লিল আলামিন। উগ্গুয়ারে কুল আউযু বিরাব্বিল ফালাক, কুল আউযু বিরাব্বিন নাস। দুনুয়া সূরা ফরি ফুঁ দিয়্যে, ইবার ডরগান হমি গিয়্যই। সুবহানাল্লাহ। আর উগ্গুয়ারে ফুঁ দিলো, ইবার হাঁদানিও হমি গিয়্যই। সুবহানাল্লাহ। আঁই ওয়াজ ইয়ান যহন গর্জনিয়া গইল্লাম, রাতিয়া তো একজনে ফুঁ লইবাল্লাই গিয়্যে, সাদি যেতে তো বেশ হাঁদে। আঁই আর ফুঁতো ন দি কিয়া? আঁর আগে গাল তোঁয়ার অই গিয়্যই, গাল নষ্ট অই গিয়্যই। কিয়া? ওয়াজত আইবার আগে 10,000 টিঁয়া অ্যাডভান্স দঅ, গাড়ি ছাড়িবার আগে 8,000 টিঁয়া দঅ, তো এডে ফুবা হাত করতে অইবো। ঠিক না বেঠিক হন না বা? আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক। আমিন হন। তই অনরারে হষ্ট দিলাম, বউত গিয়া গরিলাম, বয়ান অইল, ইন বেগ্গুনর উদ্দেশ্য অইল, আঁরার দেশে যদি নোয়া নোয়া বউ আইনলে, ও নোয়া নোয়া বউ আইনলে কি হয়? কেলার হাঁদি নাই? চিনন না? কেলার হাঁদি। এদিন এক গিছে ঘরত কেলার হাঁদি নিয়ে, বরাইত্তে ইয়ে। কেলার হাঁদি নিয়ে, নাতিল্লাই বউ আইন্যে দেরি। এডে জোকে কেলা হদুন নাই? দাদির সামনে অইতে জোকে কেলা হার। দাদি হদে, "এই! জোকে কেলা ন হাবি।" হদে কিয়া? হদে এহন সিজার বাড়ি গিয়্যই। ন হাইস। আচ্ছা, জোকে কেলা হাইলে ডবল ফোয়া অইলে হনো হতা আছে না? আঁরার উয়ারে বিয়া শাদি গরি দে। আজিয়া 22 বছর অদ্দে, ফত্তিন জোকে কেলা হাদ্দে উগ্গুয়া ফোয়া ন অয়। ফত্তিন জোকে কেলা হাদ্দে উগ্গুয়া, ইন ফোয়াছা দিবো হনে? از خدا خواه آنچه خواهی ای پسر، از خدا خواه آنچه خواهی ای پسر، نیست در دست خلایق خیر و شر. بندگاں نیست ناصر جز صله یاری، از حق خواه و از غیرش مخواه. সুবহানাল্লাহ। আঁর নবীর মোজেজার হনো শেষ আছে না? ইয়ানত্তুন আঁরা শিখিলাম কি, আঁর নবী জবিনত আইয়্যেনর উঁয়ারে উঁয়ারে আঁরারে প্রশিক্ষণ দিয়ে নামাজর। সুবহানাল্লাহ। কিয়র প্রশিক্ষণ দিয়ে দে? নামাজর। হুজুররে যহন দফন গরি ফেলাইয়্যে, হুজুররে দফন গরনর উঁয়ারে উঁয়ারে হুজুরর চাইরজনর লিস্ট দিয়ে, চাইরজনর কবরত্তুন তিনজন উডি গিয়্যে। হজন উডি গিয়্যে দে? তিনজন উডি গিয়্যে। একজন কবরর ভুতর থাকি গিয়্যে। হজন? ইবার নাম ফজল। হুজুরর চাচাতো ভাই। ফজল কবরর ভুতর থাকি গিয়্যে। আব্বাসর ফোয়া, হুজুরর চাচা উগ্গা কি আছিল দে? আব্বাস। আঁর নবী আছিল দে 6 ফুট 3 ইঞ্চি। হযরত আব্বাস আছিল দে 10 ফুট। হ ফুট? হুজুর লাম্বা না আব্বাস লাম্বা? ইবা হুজুরর চাচা নয় নে, 2 বছরর ডঁর দে। কিন্তু হযরত আব্বাস 10 ফুট লাম্বা আছিল। এবার মসজিদ এডে শুইবো অইবো। আঁর নবী হ ফুট আছিল দে? 6 ফুট 3 ইঞ্চি, 76 কেজি ওজন আছিল, বেশি ওজন ন আছিল। আবু জেহেল তারা প্রায় 8 মন আছিল, এক হাতত উগ্গা ছঅল খাইতো। কিন্তু আঁর নবী চোর খাইলে মরি যাইতো। সুবহানাল্লাহ। তো হযরত আব্বাসে হঅদ্দে, আঁই 8 ফুট, 10 ফুট, আঁর ভাইফুত 6 ফুট 3 ইঞ্চি। কিতাবত লেহেদ্দে, বুখারী শরীফর গাইড দ্বিতীয় খণ্ডত ফরি চাইলাম দে। হয় দে, অ ভাইফুত, দোনোজন এক্কানদি থিয়াইলে, আঁই 10 ফুট, তুঁই 6 ফুট 3 ইঞ্চি। থিয়াইলেও, দোনোজন আঁডিলেও, আল্লার কসম গরি হইদ্দে, আঁত্তুন লাইগ্যো দে, অনে আঁত্তুন 2 ইঞ্চি উঅরে। সুবহানাল্লাহ। ইবার নাম মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো ইয়ান শেষ গরি দেখিল নে, হুজুরর কবরত্তুন তিনজন উডি গিয়্যে। হজন? তিনজন উডি গিয়্যে। একজন থাকি গিয়্যে। ইবার নাম ফজল। নাম কি হইলাম? মানুষ মইল্যে জানাজা ফরে চেয়ারা চঅন্নান ভালা নয়। চেয়ারা চঅন্নান কি নয়? ভালা নয়। তো ইবা এডে থাকি গিয়্যে। হুজুরর কবর আছিল দে গভীর 7 ফুট, লাম্বাও 7 ফুট। এনগরি চাআদ্দে এডে ওমরে ডাক মারের, "এই ফজল, تعال سريعا, আই যঅ গই না।" ফজলত্তু কেঁকেঁ ফেট ফরেদ্দে, ফজলে বারো হুজুররে রাতিয়া তাহাজ্জুদর নাই, তাহাজ্জুদ নামাজ ফরিবাল্লাই হুজুররে ফানি ফুরাই দিতো। সুবহানাল্লাহ। তা ফানি ফুরাই দিতো। এতল্লাই বেশি বারো অন্তর জ্বলেদ্দে, হয়তো হনিক্কা ন দেহে ফান 7 ফুট। আঁই উডিবার আগে হুজুরর মাথার বান্না খুইল্লুম, এক্কানা হুজুরর চেয়ারান আখেরি বার চাইয়ুম। সুবহানাল্লাহ। হনিক্কা ন জানে ফান গম ফরে। এনগরি মাথার বান্না খুলি দিল, চেয়ারান এনগরি খুলি দিল। খুলিয়েনে হযরত ফজলে হঅদ্দে, আঁই রসুল পাকর চেয়ারান খুইল্লি, সোমবারে এন্তেকাল অইয়্যে, বুধবারে দফন গরেদ্দে রাতিয়া, হদিন গিয়্যে? 3 দিন। এডে এনগরি দেহেদ্দে রসুল পাকর চেয়ারাত, হঅদ্দে نظرت إلى وجه النبي صلى الله عليه وسلم। আঁই রসুল পাকর চেয়ারা উজু চাইলাম, চঅনর উঁয়ারে উঁয়ারে চেয়ারাত দুইয়ান জিনিস দেইলাম। 1 নম্বর দেইদ্দে, হুজুরর চোগদি অঝোর নয়নে টিউবওয়েলর নান ফানি ফরেদ্দে, দাড়ি মোবারক কফন ভিজিয়েনে মেডি ভিজি গিয়্যে। সুবহানাল্লাহ। মরা মাইনষর চোগদি ফানি বাইর অয় নে? এক। দ্বিতীয় নম্বর দেহেদ্দে, হুজুরে গুরা গুরা গরি ওঁঠ দুনুয়া লরের। সুবহানাল্লাহ। কিরে, হুজুরে হনো হষ্ট ফাইয়্যে না? ফজলে হঅদ্দে হুজুর এনগরি হাঁদের কে? ফজলে তিন্নান চিন্তা গইল্লো। হুজুরে এন্তেকালর সমত নুমো বিবি এরি গিয়্যে। হজন? নজন। এক। অথবা হুজুরে এন্তেকালর সমত উগ্গুয়া মাইয়াফুয়া এরি গিয়্যে। চারগুয়া মাইয়াফুয়া আছিল, দুয়া মরদফুয়া আছিল। হুজুরে এত্তুন উগ্গুয়া মাইয়াফুয়া এরি গিয়্যে, ইবার নাম ফাতেমা। দুয়া নাতি এরি গিয়্যে, হাসান আর হোসাইন। উগ্গুয়ার 8 বছর, উগ্গুয়ার 7 বছর। হঅদ্দে নাকি বিবিল্লা হাঁদের, নাকি ফাতেমাল্লা হাঁদের, নাকি হাসান হোসাইনল্লা হাঁদের। হযরত ফজলে হুজুরর চোগদি ফানি ফরের, ওঁঠ দুনুয়া লরের। ফজল কবরত শুই গিয়্যই। শুইয়েনে নিজর হান্নান হুজুরর ওঁঢর লয় লাগাই দিয়্যে। সুবহানাল্লাহ। হযরত ফজল বললেন, আমি যখন কবরের মধ্যে শুয়ে গেলাম, আমার কানকে নবীজির ওঁঠের সাথে লাগাইয়ে দিলাম। আল্লাহর কসম, আমার নবী বিবির জন্য কান্নাকাটি করেন নাই, ফাতেমার জন্য কান্নাকাটি করেন নাই, আমার নবী হাসান হোসেনের জন্য কান্নাকাটি করেন নাই। আঁর নবী কবরত হাঁদের দে, আল্লাহ, চাঁডাল দিবার আগে, ফেডি দিবার আগে, মেডি দিবার আগে আমার উম্মতর গুনাহ মাফ গরি দিয়ো। সুবহানাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি। তাহিয়াতুল উজু মসজিদ লই এনে উগ্গা প্রশ্ন আইস্যে, মসজিদত ঢুকিয়েনে ন বইবার আগে দুই রাকাত নফল নামাজ আছে, আছে না? তে ন করে, আছে, ইবা আঁর নবী ফইত্তো। কারণ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইজা দাখালা ইউসাল্লি রাকাতাইনি ক্বাবলাল জুলুস। আঁর নবী বইবার আগে দুই রাকাত নামাজ ফইত্তো, ইন বাইধ্য ন। ফইল্লে ভালা, ন ফইল্লে হনো সমস্যা নাই। একজনে ঘরত্তুন বারিয়ে নফল নামাজ ফরিবো মসজিদত ঢুকিয়েনে। চাইদ্দে বেটা একামত কর, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। আর নামাজ ফরিত ফারিবেন না? তিন, অনত্তুন এরফরে বইয়ন ন ফরিবো। তো বইয়র তো আর সুযোগ নাই। আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহ, একামত কর না? অনে নিয়ত গরিগিয়ন দে হ রাকাত নামাজ ফরিবেল্লাই? ন বইবার আগে। সুযোগ ইন আছে না? এন কেন গরিবেন? তো ফতোয়ার কিতাবত লেহেদ্দে, আহসানুল ফতোয়া, তৃতীয় খণ্ড, 484 পৃষ্ঠাত লেহেদ্দে, হনিকিয়ে ঘরত্তুন নিয়ত গরি আইস্যে, মসজিদত ঢুকিলে ন বইবার আগে দুই রাকাত নামাজ ফরিবো, আবার হামাহা ফরন এইল্লে ন, ফইল্লে ভালা, বাইধ্য নয়, উজুর ন গরিবেন। হদ্দে যদি ফরি ন ফারো, একামত লই ফেলাইয়ে, আল্লাহ হদ্দে বন্দা, অন্তরত ইয়ান আছিল, যেহেতু ফরি ন ফারস, উগ্গা দোয়া ফরিস। দোয়া ফইল্লে আঁই দুই রাকাত ন ফইল্লেও সওয়াব দিয়ুম। সুবহানাল্লাহ। ইবা কি? সুবহানাল্লাহ, ওয়াল হামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার। মনত অইয়ে নে? আবার ফরন চাই, সুবহানাল্লাহ, ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার। যাক, আঁর ওয়াজ শেষ। অনরা ফেসবুক চাইয়েনে হইজ্জা ফাসাদ ন গরিবেন, অল্ফ অল্ফ গুরা গুরা জিনিস লইয়েনে হইজ্জা ন গরিবেন, আত তুলন লই, ন তুলন লই হইজ্জা ন গরিবেন। আঁরা নিজেরাই এডে মুহাদ্দিস সাবত্তর আছে, অনেক কিতাবপত্র ফরি চাইলাম, আঁর নবী হদ্দে কি, আঁর উম্মতরে ইয়াসসিরু, সহজ গরি বুঝাই দিয়ো, ওয়ালা তুআসসিরু, বিভ্রান্তি ন গরিগো। সহজ সহজভাবে আঁর উম্মতরে জ্ঞান গরিগো। ইয়া হদুগুনে তারাবি নামাজ আষ্ট রাকাত ফরি যাগই। নাই? আঁই হইদ্দে তুঁই একবারও ন ফরো গই। সমস্যা কি? তারাবি নামাজ ফরা সুন্নত। তুই একবারও ন ফরিস, আষ্ট রাকাত ফইল্লে ইক্কা একবার নামাজ বারো ফর গই। 20 রাকাত ফইল্লেও সমস্যা কি? ইতারা হন, রোজা যদি ফরজ হাম এক্কান, ইয়ান কি? রোজা রাহন। ওয়াজিব দুইয়ান, দুইয়ান কি কি? সদকাতুল ফিতির, ঈদর নামাজ, ওয়াজিব হোয়ান? দুইয়ান। সুন্নত ফাঁচকান, সুন্নত হোয়ান? রোজা ঢুকিলে ফরজ এক্কান, রোজা রাহন, ওয়াজিব হোয়ান? সদকাতুল ফিতির, ঈদর নামাজ। তারফরে সুন্নত হোয়ান? নাম্বার 1, সেহেরি হন। 2 নম্বর, ইফতারি গরন। 3 নম্বর, কোরআন শরীফ তেলাওয়াত গরন, ইবা রোজার লেহাজ। 4 নম্বর, এতেকাফ তাহন, আইয়ের। 5 নম্বর, 5 নম্বর, ইবা কি রাহন? ফইল্লা নম্বর কি হইলাম? সেহেরি হন, ইফতারি গরন, কোরআন শরীফ তেলাওয়াত গরন, কি গরন? এতেকাফ তাহন, ইন বেগ্গিন কি? সুন্নত। তারফরে ওই তারাবির নামাজ যিয়ান আছে, ইয়ান ফরন কি? সুন্নত। ইয়া হন এই দিয়া। এটা হইজ্জা কি? অনত্তুন 20 রাহাত তারাবি নামাজ, আষ্ট রাহাত, 20 রাহাত, আষ্ট রাহাত, 20 রাহাত, আষ্ট রাহাত, 20 রাহাত। ইতে হয়তো টুসি মারি গিয়ুম, ইতে তো মারি ফেলাইয়ুম। বুখারী শরীফত নাই, এই শুন শুন নয়। আঁই দে তুঁই বুখারী শরীফ হাদিস হবু আছে, হদে ইয়া হইনে রে। হাদিস সহি বুখারী দিলে হইয়ে দে। আর হদুগুন টুপি ছাড়া মানুষ বাড়ি গিয়ে। আল্লাহু আকবার। টুপি কেন আদস? বুখারী শরীফত নাই। বুখারী শরীফত? ওবা কামাল হুজুর সাব, বুখারী শরীফ প্রথম খণ্ড, 56 পৃষ্ঠা, ডান সাইডে, এই সাইডে টিকেট লেহেদ্দে, কানাল কওমু ইয়াসজুদুনা আলাল কালানসুওয়াতি ওয়াল আমামাতি। বুখারী শরীফ প্রথম খণ্ড 56 পৃষ্ঠাত। খুলি ফরি চঅন। তামাম পৃথিবীর পয়গাম্বর অক্কল, আঁর নবী ফইয্যন্ত জিন্দেগিত টুফিয়ান ফাকুডি ছাড়া নামাজ ন ফরে। সুবহানাল্লাহ। আঁই আবার টুফি ছাড়া নমাজ ন ফরি। টুফি ছাড়াও নামাজ জায়েজ আছে, কিন্তু টুফি ফোশাকর সুন্নত। আল্লাহ হদ্দে উত্তম ফোশাক লইয়েনে আঁর হাছে আইয়্যো। সুবহানাল্লাহ। টুফি ছাড়াও নামাজ জায়েজ অইবো। টুফির দ্বারা লাভ কি? এই টুফি এডে আছে ইয়া। মোটরসাইকেল এক্কান এক্সিডেন্ট অইয়্যে। মাইয়াফোয়ার নান দাড়ি, দাড়ি মানে ন বুঝো না? প্লেনের নান কিছু নাই। এলে বউত নাই? ওডা যাইয়েনে মোটরসাইকেল টাইন ন যাইয়েনে এক্সিডেন্ট অইয়্যে। মরি গেইয়্যে অই। আইডি কার্ড নাই, কিছু নাই, ফান আজার। আঁর নবী হদ্দে আঁর উম্মতরে এইল্লা ন গারিগিয়ো। কবর ন দিয়ো। চেক গরো। হদ্দে কি কি চেক গরিবে? হদ্দে দুইয়ান জিনিস চেক গরিবে। 1 নম্বর কি? হদ্দে চেক গত্তে, চেক গত্তে, চেক গত্তে, উগ্গো টুফি ফনি চঅ। এই টুফি যাতে ফাইয়্যে, ও মারে দাড়ি ন রাহিলে রাহক গই। এই টুফিয়ে হদ্দে, ইবা আঁর উম্মত, এই টুফিয়ে হদ্দে, ইবারে গোসল দঅ, এই টুফিয়ে হদ্দে, ইবারে কফন ফরঅ, এই টুফিয়ে হদ্দে, ইবারে জানাজা ফরঅ, এই টুফিয়ে হদ্দে, ইবারে চিতা হলাত্তুন বাদ দিয়েনে মুসলমানর কবরস্থানত দফন গরো। সুবহানাল্লাহ। একবারে টুফি বুখারী শরীফত নাই। আঁই আছে হইন্নে? ইবা তো ফোশাকর সুন্নত। বুখারী শরীফ 26 পৃষ্ঠা, ডান সাইডে 4 নম্বর না হ নম্বর টীকা ফরি চঅন। আল্লামা ইবনুল আরবি রহমতুল্লাহ আলাইহি, উমরর ফোয়া আব্দুল্লাহ গুন আছিল। উমরর ফোয়া আব্দুল্লাহ হদ্দে হুজুর যহন সইদাত গিয়্যে, আঁই হুজুর আতত এন এন গরি চাইয়্যে। উমরর ফোয়া আব্দুল্লাহ গুরু আছিল, 9 বছর কি ফোয়া? এন এন গরি চাইয়্যে। হদ্দে আঁই হুজুরর টুফিরে তিন ডইল্যা চাইলাম, হ ডইল্যা? তিন। 1 নম্বর, হুজুরর টুফি হঅরর টুফি। কি টুফি? অনরা তো এহনো বেজাল ন অন, জরুরি হতা। হঅরর টুফি এক। দ্বিতীয় নম্বর দেইলাম দে গোল মিক্কা। কি মিক্কা? গোল মিক্কা। তৃতীয় নম্বর দেইলাম দে এক্কানা নরম মিক্কা। সুবহানাল্লাহ। তইলে হুজুর সইদাত গিয়্যে, উমরর ফোয়া আব্দুল্লাহ সইদাত যাইয়েনে নফল নমাজ ফরত এনগরি আত দিয়েনে টুফি চেক গরি চাইলো। 1 নম্বর দেইক্যে দে গোল, দ্বিতীয় নম্বর হঅরর, তৃতীয় নম্বর নরম সরম। সুবহানাল্লাহ ন হইবেন না বাবা? তইলে উগ্গো সাহাবির দেহানির ভিতর ভুল আছে না? সাহাবি অক্কল আঁরাল্লাই জন্নতর দলিল নয় না বা? সুবহানাল্লাহ। তে ইতারা দেইক্যে, তো আঁরা কেডিল্যা হইতাম? অনে নয়? হদ্দে টুফি অনরে মুসলমানর কবরস্থান নিয়ে না? আচ্ছা, টুফি ফা ন যায়। জামাই এদ্দে বউ শহরত যার মার্কেটত, হালেগাতে ব্রিজর এগুলত, দোনোজন আলুর ছানি অই গিয়ে। আলুর ছানি ন বুঝো? ট্রাকে মারি দিয়ে। হদ্দে উইতাত্তু না দাড়ি নাই, মাইয়াফোয়া তো এন্দুনে মুসলমান তো হদ্দে দাড়ি নাই, মোছও নাই, এন গরিবে। নবী হদ্দে আরেক্কান তালাশ গরো। মাইয়াফোয়ার মানি ব্যাগ চেক গরো। ইতাত্তু না দাড়ি নাই, টুফি চেক গরো। হদ্দে টুফি ফা ন যায়। হঅ টুফি ন, আরেক্কান চঅ। হদ্দে মিসওয়াক চেক গরো। সুবহানাল্লাহ। মিসওয়াক যেত্তে তোয়াতে তোয়াতে মিসওয়াক মাইয়াফোয়াই গরিত্তারে। মাইয়াফোয়া রাজিয়া বেগমর ব্যাগর ফোনর ভিতরে চাইদ্দে উগ্গো মিসওয়াক। সুবহানাল্লাহ। উইতাত্তুন ফ্রেশ পানি যে আছে, ফরিষ্কার ফুটবল খেলা মাঠর নান যে আছে, ইতাত্তুন ফা গিয়ে দে কি? মিসওয়াক। এই মিসওয়াকে কি হইলো? রঞ্জিত বউতারা মিসওয়াক গরে না? ডবিলে বউতারা মিসওয়াক গরে না? মিসওয়াক গরে মুসলমানে। সুবহানাল্লাহ। ইবা যে দল গরিবো গরুক। হদ্দে ইবা মিসওয়াক যেত্তে ফা গিয়ে, মাইয়াফোয়া মরত্তর আইডি কার্ড দরহার নাই। গোসল দঅ, কফন ফরঅ, জানাজা ফরঅ, মিসওয়াক ইবার দ্বারাই জানাজা ফরঅ, মুসলমানর কবরস্থানত দফন গরো। সুবহানাল্লাহ। আঁর হতা অনত্তু বেজাল না হনো? কি সহজ হতা, উজু হতা, বেহা হতা নয়। এতাল্লাই টুফি দিলে সমস্যা কি? ইয়া হদুন প্লাস্টিকর টুফি। হ্যাঁ, জায়েজ অইবো। প্লাস্টিকর টুফির দ্বারা নামাজ জায়েজ অইবো, কিন্তু ফোশাকর সুন্নত ফা যাইতো ন। কিয়া? ফইট্টে গাড়ি এক্কান থিয়াইয়ে মার্শা। ইবাত্তুন টুফি ন আছিল। এনে যাইবার সত মসজিদর ঝুড়িত্তুন টুফি উগ্গো লই প্লাস্টিকর দিয়ে এনগরি। আল্লাহু আকবার, সামি আল্লাহু লিমান। বেগ্গিন ফরিয়েনে গাড়ি যহন ছাড়ি দিয়ে, টুফি ইবা খেয়াল নাই দে, এডে থাকি গিয়ে। নতুন ব্রিজ দেহা দে, ও মারে ফইট্টে টুফি দে এডে থাকি গিয়ে। এতাল্লাই টুফি উগ্গো মারানি সমস্যা আছে না? হ টিঁয়া হরচ অদ্দে? আল্লাহ বুঝিবার তৌফিক দান গর, আমিন। সামনে ঈদর নামাজ আইয়ের, এডে হনে ফরাইবো হই ন ফারি। থিয়াইয়েনে হুজুর তারা হয়, ঈদর নামাজ আরম্ভ। ও মারে, ইতে হদ্দে 11 মাস বাদে কি অইবো হইত ন ফারি। نويت أن أصلي لله تعالى ركعتي صلاة عيد الفطر مع ستة تكبيرات واجب لله تعالى اقتداء بمتوجه الكعبة الشريفة। আল্লাহ, কি হইতে হইয়্যে হনে জানে। সাদে বুড়ো হদুন কি যার গই। আর হদুন আইয়ের, আঁই কে যার গই। হদ্দে উডো, আমিরাবাদ হইতে নতুন ব্রিজ ফইয্যন্ত নিয়ত উডো। ইন উডো, আঁরা তো ফারির নে। আরে আমিরাবাদ হইতে নতুন ব্রিজ ফইয্যন্ত নিয়ত। হদ্দে কি, হদ্দে সিত্তাতে মিত্তাতে কি হয় উডো? ন ফারি কি। আচ্ছা, ইন ইমাম সাব যার গই ন ইয়া। ইতে ঘরত্তুন আইয়ের দে জিন্দেগিত 8টা বাজা ন অইয়্যে। ঘরত্তুন আইয়ের দে ঈদর নমাজ ফরিবল্লা, ইয়ানে নিয়ত। সুবহানাল্লাহ। আঁই ঈদর নমাজ ফরির, আল্লাহু আকবার। নমাজ অই তো, সমস্যা আছে? ইমাম সাবে যেইল্লা গরে আঁইও কি এইল্লা। আচ্ছা, আঁর কামাল সাব হুজুরে ঈদর নমাজ ফরাইলে, আল্লাহু আকবার। ফইলা রাহাতত নিয়ত বাঁধি, ইমাম সাবে সুবহানাকাল্লাহুম্মা ইবা ফরিয়েনে, অনরাও সুবহানাকাল্লাহুম্মা ফরিত ফারিবেন, আউযুবিল্লাহ ন। তে ইমাম সাবে কেরাত ফরিবার আগে তকবির হইবো, হইবো। তে ন হর? ইমাম সাবে হইবা লাইয়্যে, আল্লাহু আকবার এক, আল্লাহু আকবার দুই, দুনুয়া এক্কে তাহা ফরিবো। আল্লাহু আকবার তিন, তিনুয়া হঅন অয়। ইবা, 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 ইতারা 28 জন দুঁরে গিয়ে ফইলা রাহাতত। আঁক্কু, ঈদ ফরিদ্দে না ভাই, হদ্দে কি? ইয়া তিনুয়া দে গিয়ে অইবো। তিনুয়া দে গিয়ে অই। তকবির তিনুয়া গিয়ে অই দে রে। এহন কেন গরিবে হঅ? হদ্দে উডা হুজুর তো ইয়া ন হয়, এহন কেন গরিয়ুম? আর আঁই এই বছর আবার তকবির নে দে চল যাই গই। অনরা যার গিয়ে। এনগরি নিয়ত বাঁধি ইমাম সাবে তকবির তিনুয়া হইয়েনে কেরাত ফইয্যন্ত অদ্দক গিয়ে অই। এই চুলা রাজিয়া বাপ্তারা 10-12 জন গিয়ে, অসুবিধা নাই। অন নিয়ত বাঁধি, আল্লাহু আকবার। কেরাত উনন ওয়াজিব। তকবির তিনুয়া কি? ওয়াজিব। মাইনাসে মাইনাসে প্লাস। দুনুয়া ওয়ান দে, এতল্লা অনে নিয়ত বাঁধিয়েনে কেরাত আর ন উইন্নো। আল্লাহু আকবার। নিয়ত একে বেন্দুন। আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। দৌড়ি হদুন ফুরান মুসল্লি যার গই নাই ও। ইতে সালাম ফিরে হদ্দে, তুই কেন গরি গেছ? ইমাম সাব কেরাত ফরে, তুই এনে কে গরি গেছ? ইতে আর যার গই বুড়ি গিয়ে, কিচ্ছু ন জানে। আরাম গেল তো বোম মারলো, গালে বাইন বুধ কজিয়ে সৃষ্টি করে দে। ইতে কেরাত উনন ওয়াজিব, তকবির হন কি? ওয়াজিব। ইমাম সাব কেরাত একবার ফারাই ফেলুক, নিয়ত বাঁধিয়েনে, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। আল্লাহ হদ্দে উনন ওয়াজিব, তকবির ওয়াজিব, আদায় অই গিয়ে। সুবহানাল্লাহ। তো এইবার কেন গরিবেন? এই তাঁই তিয়াত কই দে না। কামাল সাব হডে গিয়ে দে? রুকুত। আল্লাহু আকবার। হডে গিয়ে দে ইয়া? যারা হয়তো ওরা জামাল হুজুর তিয়াত কই দে না, ইয়া তো হডে গিয়ে দে। এই হুজুর তারা ওয়াজ আর গম ন লাগে দে, বাঁশুরি ন হয়, অদ্দা অদ্দা কয় টিয়া মারি ফেললে। ইয়া আবার আঁরা দোষে কি? এই আইস্যে তো হডে? আল্লাহু আকবার। ইতারা হদ্দে ওরা এন কেন গরি হস না? হদ্দে এন কেন গরি, তা আঁরা হই ন ফারি। তো ইমাম সাব যদি রুকুত যাই গই, অনো আল্লাহু আকবার, তকবির তিন্না এডে ন হইবেন, সময় পেলে হইবেন দে, কিন্তু অন আল্লাহু, আবার এনগরি তিন্না এডে হতে হতে সামিআল্লাহু লিমান হামিদা মারি দিবো, আবার আছে দিন তো যাই যাইবই। তো কি দিবেন? আল্লাহু আকবার, আল্লাহু আকবার। তকবির তিন্না ইয়া হডে আইস্যন দে? আবার অন হডে আইস্যন দে? হ্যাঁ, মুরাদ গুরগি মে, এডে আইস্যে রুকুত, অনে ন। সুবহান রব্বিয়াল আজিম ফরন্নান সুন্নত। তকবির দাগি দুন কি? ওয়াজিব। সুন্নত বড় না ওয়াজিব বড়? এন কেন গরিবেন? এই, এডে এন গরিয়েনে, রুকুত আইয়েনে, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। বুরগি উগ্গো দে নাই। সালাম ফিরে, আর দৌড়া কিরে? সারা পৃথিবীর সুবহান রব্বিয়াল আজিম হদুন নি, তো নমাজ ন অয়। হদ্দে কিয়া? আল্লাহু আকবার হইছে। আল্লাহু আকবার হইবেন দে হডে? রুকুত। তিয়াত তাইলে আত তুলিবেন। রুকুত গেলে মুখে হইবেন। আত কেন তুলিবেন? আত কি যে ইক্কে তোলার তাতে দিকে দরদ গরি ফরি যান গই। ও ভাই, নামাজ ভাঙি ফেলেছন, আরে মরি যার কি ও? হইবেন ও। এতল্লা হদ্দে ইক্কে তাইয়েনে মুখে আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। আল্লাহ হদ্দে এক রাহাত ঈদর নামাজ অই গিয়ে। আল্লাহুম্মা আমিন। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইয়া আল্লাহ, আঁরার গুনাহ মাফ গরি দঅ। আল্লাহ, আঁরার মা বাফর গুনাহ মাফ গরি দঅ। দাদা দাদি, নানা নানি, অউর অউরির গুনাহ মাফ গরি দঅ। আল্লাহ, আঁরার যারার মা-বাফ দুনিয়াত্তুন গিয়ে গই, আল্লাহ, রমজান শরীফত দোয়া গরির, আঁরার মা-বাফর কবরর ভুতর তুঁই রহমতর ঢল জারি গরি দিয়ো আল্লাহ। আয় আল্লাহ, আজিয়ার মাহফিলে যারা উপস্থিত অইয়্যে আল্লাহ, আঁরা বেগ্গুনর নাম্মান জাহান্নামর লিস্টত্তুন ক্যান্সেল গরি দিয়ো আল্লাহ। বেরাইম্মা অক্কলরে শেফা দান গরো, ব্যবসায়ী ভাই অক্কলর ব্যবসাত বরকত দান গরো, কর্মচারী ভাই অক্কলরে আল্লাহ দোয়ানর মালিক বানাই দিয়ো। আল্লাহ, যারা হজ্জর ভুতর ডুবি গিয়ে গই, আল্লাহ, তুঁই তারারে গায়েবী সাহায্য দান গরো আল্লাহ। তামাম পৃথিবীর মুসলমান অক্কলরে আল্লাহ ঐক্যবদ্ধ থাইবার তৌফিক দান গরো আল্লাহ। গুরা গুরা হতিন হতার দ্বারাই আঁরার ভুতরে আল্লাহ তুঁই একতলাফ সৃষ্টি গরাই দিয়ো আল্লাহ। ইয়া আল্লাহ, আঁরা যারা আত তুল্লি এক্কান দরখাস্ত গরির, হেট্টাত উডিবার আগে, কফন ফারিবার আগে, রসুল পাকরে এক নজর স্বপ্নত দেহাইয়ো আল্লাহ। রসুল পাকরে ন দেহাইয়েনে হেট্টাত ন তুইল্লো আল্লাহ। الصلاة والسلام عليك يا رسول الله. الصلاة والسلام عليك يا حبيب الله. الصلاة والسلام عليك يا رحمة للعالمين. আল্লাহ, আঁরার ফোয়াছা যারা লেহাফরা গরের, উচ্চ শিক্ষা অর্জন গরিবার তৌফিক দান গরো আল্লাহ। এই বটতলী মসজিদর আল্লাহ যত অভাব আছে, গায়েবী সাহায্য গরি অভাব পরিপূর্ণ গরি দিয়ো আল্লাহ। আয় আল্লাহ, যারা এতেকাফ থাইবো, তারার এতেকাফরে কবুল গরি আল্লাহ। সুন্নত মোতাবেক এতেকাফ থাইবার তৌফিক দান গরো আল্লাহ। আঁরার তারাবি নামাজরে কবুল গরি লইয়ো আল্লাহ। আল্লাহ, যেদিন রোজা শেষ অই যাইবো গই, আঁরারে গুনাত্তু মাহরুম ন গরিও আল্লাহ। আঁরার জিন্দেগির গুনা মাফ গরি দিয়ো ইয়া আল্লাহ। ইয়া আল্লাহ, রোজার বরকতত্তুন আঁরারে মাহরুম ন গরিও আল্লাহ। শবে কদরর দিন আঁরার গুনা মাফ গরি দিয়ো আল্লাহ। শবে কদররে ইজ্জত দিবার তৌফিক দান গরো আল্লাহ। আল্লাহ, আঁরা যারা আত তুল্লি, যারা দুখিনী মা-বাফ কবরত গিয়ে গই আল্লাহ, বউত জনর মা-বাফ এই বছর মারা গিয়ে, হঅরর দোয়ানত গেলে কলিজা ফাডি যাগই আল্লাহ। ফত্যেক বছর মাআল্লা হঅর কিনে, বাফাল্লা হঅর কিনে। এই বছর তো বুড়া মিনষর হঅর দেইলে কলিজা ফাডি যাগই আল্লাহ। আল্লাহ, আঁরার মা-বাফরে তুঁই কবরর ভুতরে জন্নতর হঅর দান গরিও ইয়া আল্লাহ। আয় আল্লাহ, আঁরারে তুঁই ফথে ঘাডে মউত দান ন গরিও ইয়া আল্লাহ। এই নুজুলে কোরআন মাহফিলরে ফত্যেক বছর চালাইবার তৌফিক দান গরো আল্লাহ। আজিয়ার মাহফিলে যারা বইস্যে আল্লাহ, আল্লাহ, ফত্যেকর মনর আশা, দিলর আশা পরিপূর্ণ গরি দিয়ো আল্লাহ। আঁরার মসজিদর যত কর্মচারী আছে আল্লাহ, বউত জন আল্লাহ, 1000 টিঁয়া গরুর গোস্ত বেচের, তেলর দাম বাড়ি গিয়ে, হত কিছু বাড়ি গিয়ে। আল্লাহ, ইতারার বেতন টেতনর ব্যাপারে আল্লাহ, আরো উচ্চ মানর বেতন দিবার তৌফিক দান গরো ইয়া আল্লাহ। بحق لا إله إلا الله محمد رسول الله. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। দেরি অই গেল আল্লাহ। মা, 3.5 অই গেল। 1.5 ঘন্টা অই গেল। 1.5 ঘন্টা অই গেল।